กุมารกัสสโป เถโร มเหสี จิตตวาทโกติ ขอนอบน้อมแด่องค์สมเด็จพระผู้มีพระภาคเจ้าผู้สูงล้ำ คุณพระธรรมผู้สูงส่ง คุณพระสงฆ์ผู้ประเสริฐ จึงก่อเกิดเป็นพระรัตนตรัย ให้เรากราบไหว้จนทุกวันนี้ โยมเอ้ยโยม เจ้าเคยฟังมาหลายแล้ว นิทานยอดศีลธรรมมีหลายบทหลายตอน ตอนพระธรรมเพิ่นไขสี่ มีเรื่องดี มีเรื่องร้าย ขยายภาคมาจนเมิด มีเรื่องเด็ดเผ็ดมันโศกสันต์หลายล้น สาธุชนอยู่ในนี่ดีบ่ดีคงเคยผ่าน โยมมาหลายตั้งหลายบ้านสำราญแล้วแต่เรื่องดี พวกลูกหลานถือโอกาสในมื้อนี้เจอกันใหม่ในหลายที่ นำคตินิยายธรรมยอดนิยายขยายเว้า อาตมาภาพรับหน้าที่ของผู้โถผู้เฒ่า จักว่าเป็นจั่งใดคุณยายเอ้ย ตกถึงคราวเข็ญข้อเข็ญใจบ่ฮู้ที ทั้งลูกชายกับลูกสะใภ้มาอยู่ฮ่วมหวดเข้าดอกฮ่วมเฮือน อันลูกใภ้ผู้ข้าจักว่าเป็นจั่งใด ขึ้นบ้านต่ำลงเฮือนสูง จักว่าลุงหรืออาบ่ฮู้จักจ่าตาน เป็นจั่งใดเขาก็เว้าพื้นผู้ข้า ย้อนว่าลูกใภ้มันบ่ดับบ่ดียายเอ้ย จักว่าเป็นจั่งใดดอกลูกใภ้ก็ได้ คันลูกชายคันเว้าแหน่ก็เคียดหน้าหงอหน้างอง ตัวซุมื้อนี้ก็ได้ มื้อนี้สิเอิ้นลูกชายทั้งลูกสะใภ้ก็พ้องกันกล่าวถึงบุญธรรม ผู้ลูกชายผู้ข้าละยาย ตกตั้งกี้ว่าสิเฮ็ดบุญแจกข้าวจาได้หลายปีแล้วก็บ่มาจักเทื่อ เงินก็พร้อมอยู่ซุอันซุแนวอยู่ดอกอันใดก็ได้ มาปีนี้สิเว้ากับลูกชายลองเบิ่งก่อน สิเฮ็ดบุญแจกข้าวหาพ่อเขา คิดฮอดคิดเห็น มื้อคืนนี้ก็ฝันเห็นยาย ฝันเห็นสังพ่อเขาอยู่ดอก ว่าสิมาบอกเลขก็มาบอกจักเทื่ออยู่คือใดบุ งวดนี้สิเอาอยู่ดอก 16 ก็ได้ อ่ะ บุญธรรมท้าวออกมาเผยโฉมหน้าว่าจาให้มันม่วนเบิ่งก่อนนะท้าว แม่รอคอยถ่ารับฟังก่อนนะ นวโรโอกาส ณ บัดนี้อาตมาภาพผู้ได้รับแล้ว ซึ่งยาจนกรรมคำสมมุติสมัญญาฉันทานุมัติจากตัวของตัวเองให้ดำเนินหน้าที่ของนายบุญธรรม บัดนี้หน้าที่ของอาตมาภาพมาถึงแล้วก็จะได้ดำเนินตามบุพประโยคของตนสืบต่อไป ใจความว่า คุณแม่เอ้ย แม่นมีกิจการใส่แนวใดให้ต้านต่อ แม่มีเรื่องใดเด้เนาะ พอจะเฮ็ดซอยได้ พอใจแก่นั่นซอยแฮง แม่เอิ้นหาบุญธรรมจั่งซี้ อีแม่สิมีหยังบอกลางสั่งสอนลูกสั่งสอนเต้าซั้นดอกคุณแม่ ธรรมเอ้ย ตั้งแต่คราวก่อนกี้แม่ไปเอาบุญเอาทานนำบ้านเมืองเพิ่น เห็นกองบุญกองบวชเพิ่นโฮมเพิ่นมาโมะมาโม่ยามใด แม่ก็สิเห็นแต่พ่อเจ้า ตายไปหลายฟ้าหลายฝนแล้วบ่เห็นฮอดไง บ่เห็นฮอดกิน เดี๋ยวนี้แม่คิดเห็นพ่อถึงบุญถึงคุณลูกหล้า แม่ว่าสิเอาบุญแจกข้าวปีนี้ว่าจั่งใด เฮ็ดบุญแจกข้าวหาสังพ่อเจ้า เจ้าสิว่าจั่งใดคำ โอ้ เว้าจั่งว่ามื้อวานเจ้าไปห่อข้าวต้มซอยพ่อใหญ่แม่ใหญ่ผู้เพิ่นเป็นการเป็นงาน ก็เลยคิดเห็นหน้าผัวเจ้าของว่าซั้นติ จั่งซั้น แม่ เจ้าสิว่าจั่งใดลูกหล้า พอสิตอบบุญแทนคุณได้บ่ แม่เอ้ย คันแม่ว่าจั่งซั้นลูกบ่ว่าแนวใด อีแม่เอ้ย สิตกลงปลงใจแต่งตามแม่อนงแก้ว คันแม่ซวนลูกซวนเต้าเฮ็ดบุญแจกข้าวหาผู้เป็นพ่อเฮาแม่ ลูกก็เห็นพร้อมยอมตามกับอีแม่อยู่ แต่ว่าเดี๋ยวนี้มันมีแนวคาซั้นเด้แม่ คาจั่งใด คาผู้ใด เอาก็คาซั้นตั่วแม่ ตั้งแต่กี้แต่ก่อน ตั้งแต่อีพ่อตายไป เฮาก็อยู่นำกันสองผู้สองคนแม่นบ่แม่ แม่น บัดทีนี้ข้อยก็เอาลูกเอาเมียมาอยู่เฮือนอยู่ซานนำ คันเจ้าสิซวนเฮ็ดบุญแจกข้าวจั่งซี้ เจ้าก็ลองถามลูกสะใภ้เจ้าเบิ่งก่อนเปียงแม่ ว่าเขาเจ้าสิเฮ็ดบุญแจกข้าวนำเฮาบ่ซั้นเด้แม่ เว้าจั่งเว้า สิถามเมียเจ้าลองเบิ่งว่าเขาสิเฮ็ดนำเฮาหรือว่าบ่ว่าติ ก็ว่าจั่งซั้นล่ะแม่ ลองถามลูกสะใภ้เจ้าเบิ่งซะก่อนซั้นเด้แม่ เอาแม่สิลองถามลองเบิ่งเด้อลูกหล้า มันสิเป็นจั่งใด ลูกใภ้ก็ได้ แพงเอ้ยแพง ออกมาหาแม่จักหว่างจักคราวก่อนนะคำ บัดนี้อาตมาภาพได้รับแล้วซึ่งคำสมมุติสมัญญาฉันทานุมัติจากพระเดชพระคุณเจ้าธรรมาสน์นนท์ อย่าโยกโยนโอนตำแหน่งให้ตัวอาตมาภาพรับตำแหน่งแห่งหน้าที่ของบุตรสะใภ้ดังเนื้อในใจความว่า ฝ่ายสุนิสาแพงศรีศรัทธาเสื่อมไม่เลื่อมใสการทำทานงานกุศล เคยขึ้นเสียงต่อต้านไม่ถ่อมตนแฝงเล่ห์กลลี้ลับไว้กับใจ พ่อใหญ่แม่ใหญ่เอ้ย ตั้งแต่ได้มาอยู่ร่วมบ้านร่วมเมืองนำแม่ย่าก็ได้ อยู่ก็อยู่ยาก กินก็กินยาก นอนก็นอนยาก ค่ำก็ซม เช้าก็จม แลงก็จม ตื่นขึ้นมาก็ยังจม มื้อนี้ได้ยินเสียงแม่ย่าฮ้องเอิ้นตั้งแต่เช้าๆ แม่นหยังน้อ แม่นโสกันกับอ้ายบุญธรรม แม่นผู้ใดสิมาแจกแนวใด ได้ยินแต่ว่าแจกแจก สิอ้องใส่ย่าเบิ่งกันนะ ย่า เออ แม่นหมู่เจ้าโสแนวใดกันกับอ้ายบุญธรรมเดี๋ยวนี้ย่า ได้ยินแต่ว่าแจกแจก ผู้ใหญ่บ้านสิเอาของมาแจกซั่นบ่ย่า เอ้า เรื่องแจกก็บ่แม่นแจกจั่งซั่นดอกลูกหล้า เดี๋ยวนี้นั่นบ้านเฮานั่นแม่ว่า เป็นการเป็นงานจักเทื่อในเปียงลูกหล้า แม่ว่าสิเอาบุญแจกข้าวหาสังพ่อเจ้า หรือว่าพ่อปู่เจ้า เจ้าสิว่าจั่งใดแพงเอ้ย อ้าว ตื่นขึ้นมาเปียงจั่งหาแต่ลาวต่าง หาแต่แนวเสียแท้เดี๋ยวเนี่ย เอ้า อันอยู่บ่ย่า สิเอิ้นคนมากินของเจ้าของ เจ้ามักคักปานนั้นติย่าเอ้ย มันกินจั่งใด มันก็มีแนวได้อยู่ตั๊วลูกหล้าแพงสี ได้แนวใดล่ะย่า เห็นไทบ้านไทเมืองเพิ่นเฮ็ดบุญแจกข้าว แล้วก็อยากเฮ็ดนำบ้านนำเมืองเขาเจ้า เจ้าฮู้จักบ่ว่าบุญแจกข้าวมันเปียงมันเสียส่ำใดย่า เอ้า มันเปียงจั่งใด มันเปียงก็มีแนวได้ตั๊วลูกหล้า อันใดก็ได้ เฮาได้มาแล้ว เฮาก็ได้อิ่มอกอิ่มใจ ย้อนว่าบุญแจกข้าวหาพ่อเจ้าตั๊ว มีแนวได้จั่งใด ข้อยเห็นไทบ้านไทเมืองเพิ่นเฮ็ดบุญแจกข้าวว่าซั่น งัวห้าโตหกโต เงินหมด 300,000 400,000 ว่าคนมาบึ้มๆ คนมาเลี้ยงไทบ้านไทเมือง เอ้า เฮ็ดแล้วมันได้แนวใด มันก็ธรรมดาตั๊วลูกหล้า คันหาอิ่มอกอิ่มใจจั่งซี้ก็ย้อนว่าบุญกุศลทานเฮาทานแต่มื้อนี้ มื้อหน้าเฮาก็ได้กินบุญกินทานตั๊วลูกหล้าแพงสี เซาๆ อย่ามาเว้า บาปเป็นโตจั่งใด บุญเป็นโตจั่งใด เกิดได้ใหญ่มาปานนี้บ่เคยเห็นโตบาปโตบุญจักเทื่อ พากันหลงงมงายคักแท้เดี๋ยวนี้ มาคือเว้าจั่งซั่นหั่นนี่ ลูกไผข้อยก็ได้ ว่าจั่งใดล่ะทิดเอ้ย เบิ่งแหน่เปียง เบิ่งเมียเจ้าแหน่เปียงทิด เอา เป็นหยังจั่งว่าจั่งซั่นแพงสีน้องหล้า แม่ย่าชวนเฮ็ดบุญซื่อๆ เจ้าจั่งเสริมเว้าเป็นลายต่างแท้น้องหล้า มาลอยความดันข้อยขึ้นแท้ห่านี่ อยู่บ่ย่า เปียงบ่ฟังความลูกความเมียเฒ่าหัวล้าน เอา บ่ฟังความลูก คันเว้ากับลูกกับผัวก็เว้าม่วนๆ แหน่เปียงหล้าแพงเอ้ย เจ้าก็ได้ เว้าม่วนแล้วก็แล้ว เว้าฮ้ายก็แล้ว ตัวไทเฮือนหมู่เจ้าอะ เทิงแม่เทิงลูกอะ พอปานกันนั่นตั๊ว มันก็เป็นจั่งซั่น อันย่า ลูกไผก็ได้ เอ้ย พ่อปู่ลาวล้มเสียหายตายเสียจากไปหลาย ฟ้าหล้าฝนบ่แฮงแล้ว ตายเป็นขี้ถ่านขี้เถ้าไฟอยู่วัดอยู่วาไปแฮงแล้ว บ่เห็นขึ้นมาทวงบ่บุญเอาศีลจักเทื่อ เอ้า แม่นสิเฮ็ดไปเฮ็ดหยัง แม่นสิทำไปอันใดย่า คันทำแล้วเฮาก็ได้บุญได้กุศล แม่นว่าเพิ่นบ่ควักบ่เคลียร์เอาก็ซ่าง ประเพณีอีสานบ้านเฮาเพิ่นก็เฮ็ดจั่งซี้สู่บ้านตั๊วลูกหล้า อันใดก็ได้ มาคือโพดคือโพดแท้แพง สมมุติเจ้าเรียนจบ ป.4 ครึ่งหั่นล่ะ บ่ฮู้จักอีหยังตั๊ว มันสมัยใหม่พอแฮงแล้วตั๊ว เอา แม่สิเว้าสู่ฟัง อันใดก็ได้ พอควรพอคิดพอไตร่ตรองพอแฮงแล้วเจ้าก็ได้ แพงเอ้ย เจ้าจะโพดจะแม่นโพดหลายซะ เว้าบ่ถืกข้อยไล่หนีจากเฮือนเทิงแม่เทิงลูกเด้หมู่เจ้า ลูกไผข้อยมาคือโพดเถอะโพดแท้ละยาย นะมา ทุ สุขัสสะ ตัสสะ น้อมจอมธรรม ผู้ลือโลก ข้าขอนบนอบแล้ว แนวเอิ้นนอพระธรรม อีกพระสงฆ์ผู้เลิศล้ำนะ น้ำนออริยะแม่ใหญ่เอ้ย ข้ายอมึง ข้าลาวาต่อพระไตรสามแก้วนะ มื้อนี้มองดอกคนแล้ว มหาชัยน้อง โจกแม่นม่วนมิตรหมายมาดม่วง เข้ามาร่วมดอกร่วมงานนะ จั่งว่าเจ้าภาพท่านได้สร้างก่อการกุศลแม่ใหญ่เอ้ย สาลาทูนดอกธรรมทาน จั่งแม่นใจดอกหานกามนะ มีศรัทธานอกหนักแน่น บ่คลอนแคลนนอกไหวหวั่น เป็นหน้าอัศจรรย์ใจ จริงบ่ว่าพี่ดอกและน้อง ได้มาพร้อมดอกความม่วนนะ ขอให้ดีเนาะเลิศล้วน เป็นส่วนทั้งกุศล เกิดเป็นผลมหาศาล ได้พอคุณเนาะคุณคำบุญที่ทำนอกวันนี้นะ บุญที่ทำเนาะวันนี้ บารมีกายแผ่ได้แก่ผู้เพิ่นมรณาตเมียน ให้เราได้สู่สวรรค์นะ คันเจ้ายังดอกบ่พ้นจากทุกข์ทรมาน ขอให้บุญเนาะบันดาลสู่ สวรรค์ดอกเมืองแก้ว หรือเจ้ามีดอกสุขแล้ว ภิญโญ สุขที่ยิ่งโลกสวรรค์ดอกมีจริง ขอจงเนาดอกอยู่พูนเรื่องเรื่องนะ ว่าเสินใจนั่นล่ะนา สา น้อมนะ ในตอนนี้ ฝ่ายมารดาสิกล่าวสิสอนสั่งดอกยังบุญนะ สมกับเฮาหน่อชาวพุทธ สองกายดอกใจแผ้ว อย่าถิ่มแถวโนแนวเสื่อมนะ อย่าเถือกเสือดอกหวงปาคุณบิดาหรือมารดา สองบุตราลูกแก้ว เคยเรียนแล้วอย่าล่วงเกินนะ อย่าให้เขาคันใด ว่าแนวนอนทรพี อย่าว่าลี ผู้มีคุณพ่อผลดอกปองเลี้ยงนะ อย่าถกเถียงเนาะเสียงกำดาประนามดอกขับไล่ล่าคำเอ้ย ทั้งลูกหญิงลูกชาย จงจำไว้ดอกฮีตตองนะ อย่าเป็นไม้คันต่างปอง ศีลของฮีตศีลธรรมอย่าก่อกรรม ดอกธรรมวินบาปเข็นดอกคนนอน ฟังแม่สอนดอกสองหลาม ทั้งบุตราสุนิสา สะใภ้แก้วลูกสาวแม่ การที่โกรธง่ายข้า แต่เอาใจใส่ประสานงานดอกซอยคำ ทำสร้างดอกแต่งกินนะ อย่าได้หวานตั้งแต่ลี สมรมปากแถลงจา หูสินทาน ภาวนาเข้าวัดว่าแต่ยังน้อยนะ ทำตามหอยพระองค์เจ้า สัพพัญญูผู้สีปองยา ถ้านงดอกรำพองเยง พยองดอกรื่นบาน การห่านดอกนางเงานะ อย่าเป็นเชือคันอึ่งเผา บ่ฮู้ส่วนประมาณตนนะ อย่าโมโหดอกโกธา อย่าท้อเถียงดอกเถียงปอยนะ อย่าสำวอยนอก้อยเนียม ฟ้าดินแตงตะแข็งยัง เปลี่ยนกายันดอกก่อสร้าง การห่านดอกข้างของนะ พอตายไปแล้ว เฮาต้องตอบสนองคุณ สละทุนดอกทำทาน อุทิศบุญดอกหนุนช่วยนะ โชคอำนวยนอกปีนี้ ฟ้าฝนดีพอใส่ใจแม่ สิพาดอกลูกชาย ทั้งสะใภ้ลูกแก้ว ทำบุญสร้างนะ แม่นส นา สาระหัง เป็นจั่งใดลูกหลาน พอสิเฮ็ดแต่งสร้างอุทิศทานไปหาพ่อปู่เจ้าได้บ่แพง เจ้าแม่นสิให้น้ำตาไปเลียดก็บ่เฮ็ดบ่ทำดอก เว้าบ่รู้เรื่องติเดี๋ยวนี้ มาคือโพดคือโพดแท้ลูกหลาน อยากเฮ็ดคักเฮ็ดแน่ปานนั้นซั่นบ่ อันใดควรบ่ควรก็ฮู้จักอยู่ตั๊ว เจ้าก็ได้ก็เรียนหนังสือมาอยู่คือกัน เป็นหยังเจ้ามาห้ามปรามจั่งซั่นล่ะแพงเอ๋ย เอาย่าเอ๋ย ก็มันว่าบ่ดีปานใดล่ะ เฮ็ดบุญเฮ็ดทานก็ได้ เห็นไทบ้านไทเมืองเพิ่นอื่นเพิ่นเฮ็ดเพิ่นทำ เอิ้นคนว่าซั่นมาหอบเอาหอบเอาของเจ้าของ ห่างบ้านห่างเมืองทาน 20 บาท ห่อเอาห่อเอาพุ้นตั๊วย่า สิมาเฮ็ดคักเฮ็ดแน่ อันนั้นมันก็เป็นเพิ่นก็ย้อนเพิ่นดอก กันแล้วแต่เพิ่นสิเอา เพราะว่าเฮาทานไปแล้ว เฮาก็ต้องทานต่อลูกหลานเจ้าก็ได้ มาคือโพดคือโพแท้ล่ะแพง กินก็เว้า บ่กินก็เว้า ตั๊วไทบ้านเจ้าหั่นน่ะ เอา มันก็เอิ้นมาเบิดบ้านเบิดเมืองปานนั้น ล่ะ ว่าจั่งใดย่า เจ้าเคยเข้าวัดฟังธรรมจักเทื่อบ่ เป็นหยังสิบ่ได้เข้าวัดเข้าวาก็ได้ เฒ่าแต่น้อยเฒ่าใหญ่ปานนี้ตั๊ว นี่ คันเข้าวัดเข้าวาเจ้าจะฮู้ตั๊วว่าบุญเป็นโตจั่งใด กุศลเป็นโตจั่งใด เจ้าก็ต้องฮู้ ควรฮู้ตั๊วลูกหลาน ก็ได้ยินอยู่ดอก เพิ่นซาพะลือโตบาปโตบุญก็ได้ย่า เพิ่นว่าจั่งใด เพิ่นว่าโตบาปนั่น โตบุญนั่นหัวดำก้นกาน โตบาปนั่นหัวล้านห่มเหลือง ก็สิแม่นหมู่พระแม่นเจ้านี่ตั๊วหัวล้านห่มเหลืองก็ได้ ฮู้จักว่าโตบาปแล้วก็สิแล่นไปทำ เบิ่งในเปียง เบิ่งในเปียงทิดเอ้ย เบิ่งเมียเจ้าในเปียง เจ้าสิว่าจั่งใดเฒ่าหัวล้าน มาคือโพดคือโพดแท้ อันใดก็ได้ เจ้าก็ได้แพงเอ้ย อ้ายก็สิว่าเฮ็ดบุญแจกข้าวหาอีพ่อคือกันกับแม่ซะเด้น้องหล้า นี่ยังบ่ฟังความเมียอยู่ก็ได้ ไผบ่ฟังความลูกความเมีย ผีแก่ลงหม้อนรก ว่าบ่ฮู้จักที่สมัยซุมื้อนี้ ผู้เฒ่าบ้านใดสอนเจ้าแพง สอนเมิดบ้านเมิดเมือง ตั๊วอยู่ไส โอ้ บ้านเจ้าสอนเบิดบ้านเบิดเมืองซะติ สอนเมิดบ้านเมิดเมืองอะตั๊ว แม่บอกแล้ว คันเอาเมียผิดคิดจนตัวตาย เป็นจั่งใดแม่บัด นี้ ก็เป็นจั่งซี้แล้ว เมียสูก็ได้ ก็ดีปานนั้นตั๊วแม่ บ่ได้แต่งจักบาท เขาเจ้าหอบผ้า มันก็ดีแนวเดียวแล้ว ดีบ่ได้แต่งนั่นน่ะ อันนี้อื่นมันบ่ดับบ่ดี บ่ดีหม่องใด หมากหน่วยใด ภูใบใดก็ดีตั๊ว หาให้ก็ได้ย่า มาทวงบุญทวงคุณ แล้วบ่เฮ็ดบ่ทำ ใครก็เท่ากับปากันกับข่อยโลดเจ้าหั่นน่ะ อย่าสิมาเว้าเรื่องทำบุญทำทาน เอา เว้าจักเว้าสิโซฮอดปากัน มันคือสิเว้าใหญ่แท้หั่นเนี่ย ปากับปามาสิงึดแท้ ผู้นี้บ่เคยงึดจักเทื่อเด้อ ปากับปาเด้อ สิปาจั่งใดแม่ ปามันโลดลูกหลาน คันสิเป็นจั่งซี้อย่าไป ปาเลย บ่อ่อนซ้อน ภาษาลูกเฮียนเนี่ย สิมาปาจั่งใด แพง แม่นหยังย่า ย่าสิสั่งเด้อลูกหลาน สั่งหยังข่อย คันหาสูปากับลูกชายแม่แล้วแม่นบ่ มันเป็นหยัง หาผัวบ่ได้ เป็นหยัง เอาพ่อสูเพิ่นเป็นผัวน่ะ มันสิเว้าไปทั่วทีปทั่วแดน แต่เจ้าเบิ่งแม่เจ้าเว้ากับข่อยดู ปาดที่โทษ เซาเว้าเถาะแม่ เซาเว้าเถาะแม่ เจ้าคือกันเด้อ สั่งหยังนั่นแพง เฒ่าหัวหยองเฒ่าข้ามหมากใหญ่เจ้า มันเป็นหยังล่ะหั่น คันแม่นข่อยปากับอ้ายบุญธรรมแล้วแม่นบ่ เป็นหยัง คันแม่นเจ้าหาเมียให้ลาวเมิด เมืองขอนแก่นนี่หาให้ลาวบ่ได้แม่นบ่ เป็นหยังล่ะ เจ้าเอาเป็นผัวเจ้าโลด เป็นจั่งใดบ่ได้ข่อยว่าแล้ว บ่ยอมเด้อ สิมา เบิ่งในเปียงลูกหลาน เบิ่งในเปียงคำแพงเอ๋ย เขาเจ้าหยอก เนี่ยบ่ดับบ่ดีก็เป็นจั่งซี้ตั๊ว เขาเจ้าหยอกซื่อๆดอกแม่ เขาเจ้าหยอกซื่อๆ เจ้าอย่าเป็นฟืนเป็นไฟคือใส่เถาะแม่ ตั้งแต่ข้าวแม่ก็บ่ได้กินย้อนมันเด้อ บ่ได้กินย้อนมันเด้อ เดี๋ยวข่อยบ่ยอม เดี๋ยวข่อยบ่ นึ่งเอาเด้อ ข้าวก็ได้ นึ่งเอาเด้อ โอ้ บ่เจ้าเว้านึ่งข้าวกินเองซะติแม่ เดี๋ยวนี้ นึ่งเอาซุมื้อนอนตื่นสวยจั่งซี้ เสียใจเด้อ คันสิมาเป็นลูกไผแบบนี้ เซา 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 เซาลูกหลาน เจ้าสิว่าจั่งใดบัดนี้แพงศรี บ่หลี ข่อยว่าถ่าซะเกิน คันอยากเฮ็ดคักเฮ็ดแน่ ถ่าอีหยังน้องหล้า ถ่าซะเกินเปียงย่า ถ่าหยังล่ะแพง มันจั่งบ่แล้วบ่เปียง จั่ง ถ่าผู้ใด ถ่าเจ้าตายบัดแจก โถ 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 เฮ็ดบุญกฐินบ่ต่อให้กับเจ้าตายน่ะ แจกแต่เดียวมันแล้ว เบิ่งในเปียง เบิ่งในเปียงไทพี่น้องไทบ้านไทสาเอ้ย เบิ่งลูกไผข่อยมาบ่ดับบ่ดีหลายแท้ ข่อยว่าแล้วตั๊ว อย่าไปหาเว้ากับเด็กน้อย เจ้าเป็นจั่งซั้นตั๊ว เจ้าเฒ่าบ่เลื่อนเด็กน้อยซะเด้เดี๋ยวนี้ มันสิพอส่ำนี้เทื่อใดบ่ เมียเจ้าก็ได้ ของบ่ดับบ่ดีจั่งซี้ เซาทิดเอ้ย ทิดเอ้ย จั่งใดก็ฟังอ้ายเว้าเกิน แพงศรี เจ้าสิเฮ็ดบุญหือบ่เฮ็ดน่ะน้องหล้า เว้ามาดีๆเด้อ เว้าบ่ดีข่อยเตะลงล่างนี่ เทิงพ่อเทิงแม่เทิงลูกนี่หมู่เจ้าหั่น นอนนำหมาดอกแล้ บัดนี้ล่ะ เจริญพร ผู้คอยท่าละ ละโยมสา สัทธาพุทธทาส ขอโอกาสเทศน์แลละ อย่าใจแง่งว่าแง่งอ่อยแม่ใหญ่เอ้ย อดสากินเนาะฟาดกล้วยซ้ำพ่อหน่วยมาโกวานละ ขอรายงานกันสาธกยกประเด็นให้เห็นเรื่องละ มาฟังเสียงในวันนี้ละ นิทานดีสิบอกเรื่องละ อย่าสิฟังตั้งแต่เสียง ฟังสำเนียงดอกวาดคอละ พญาน้อยสิต่อเติมแม่ใหญ่เอ้ย ละธรรมดาเพิ่นว่าโฮมดอกแลจ้องของบังแดดบังฝนละ ละคนผู้ถือเอามาจะต้องเพื่อดอกความก้างละ จังสิบังเฮาได้ บ่เย็นหลายกะเย็นน้อยละ ถือมาเล่นกะมิดจ้อย บ่เพื่อกั้งกะบ่เย็นแม่ใหญ่เอ้ย อันนี้เปรียบดังเช่น ถือว่าการฟังธรรม ฟังแล้วจำเอาแนวประพฤติตามตรงแนวละ ไผผู้ฟังตรงแนว แนวดีสิมีอยู่ละ ผู้ละหลายผู้ละน้อยกันตามแท้ตั้งแต่ใจละ ละในหนังสือนวโกวาละ เพิ่นนั้นยังบอกไว้สิบ่งอานิสงส์ละ จิตใจตรงฟังธรรมประโยชน์มีดอกถึงห้าละ ข้อหนึ่งนะ ศีลแจ้งแทงบทตอนสอนสั่งละ สิ่งที่บ่เคยฟังย่อมได้ฟังได้ฮู้ ศีลแจ้งแก่กระใจแม่ใหญ่เอ้ย ข้อที่สองฟังแล้วจำบ่ได้หลงไหลกันติดขาดละ ย่อมสิเข้าใจชัดก็เพราะว่าเคยฟังไว้ละ ข้อที่สามบรรเทาความสงสัยได้ สิ่งที่เครื่องคาใจสิหายข้องหมองคุณละ ข้อที่สี่ทำความเพียรให้เป็นบุญละ ตามของธรรมพุทธเจ้าให้ตรงเป้าว่าที่หมายนะ ข้อที่ห้ากำจัดสิ่งดอกชั่วร้ายละ กายปองให้มองใสละ ละฟังคำไก่คำจ้าดอกว่ามาแถลงเว้าละ ขอให้สาธาเจ้าละ ฟังเอาแล้วให้คิดหำละ อานิสงส์ละ การฟังธรรมเว้าให้ฟังเพียงย่อๆ สิงอเขานา โสนิทานนั้นละนาละ สันทาโย ละ โอ้ยนอ นั่นเดิมนา บัดนี้ละ หันมาจากดอกไฟบานละ หน้าที่นายบุญธรรม ฟังมารดาไก่ขาละ อันต้องให้เห็นหัวนา มุมนิสัยใจแพ้ว จากแป้วจากทางละ ฮู้จักทางยังถืกปองละ บ่ถนนลำพอง ยิ่งพยองดอกเบ่งกามกันตำให้ว่าเข้มขังแม่ใหญ่เอ้ยนา เฮ็ดให้แม่ปลาบปลื้มโดดดื่มบ่จางหายละ สิ่งใดๆ แม่เคยสอน โลกห้ำฮ้อนจนเห็นแจ้งละ ทั้งเมียแพงสีซอยละ ผู้คอยสู้ว่าอยู่ซอยละ บ่วางปล่อยหน้าที่ไว้หลายปีร่วมจะร่วมงาน น้องสังกาดอกคาดค้าน บ่ย่านยาดอกเสียใจละ จงเลื่อมใสทำทาน ก็บุญเป็นทุนค่าละ ตกลงใจสะเด้อลาละ ภรรยาให้อ่อนอ่อนละ อย่าเสียวแต่ทางงอน เน็ตตากวางใส่อายละ ให้อายฟ้าว่าแลดินเลิมนา ทุกสิ่งอย่างตลอดสิ้น ให้นั่งซอยแสวงหาละ ส สร้างศรัทธา ปราสาทาสละทนว่าท่านรวมละ มีสิพาทำสร้างละ พระราชวโยสองละ อุทิศบุญให้คุณพ่อผู้เพิ่นมรณาตเมียละ จักเวียนว่ายอยู่แห่งใดนา สร้างความทำดอก บ่ได้ขวัญใจผีบ่ยินดีละ ใจแพงสิบ่ศรัทธานำยาเฮาผู้วันเว้าละ สร้างจิตเบาคือปุ๋ยฝ้ายละ โลดปิวไปคือปุ๋ยนุ่นละ ผีพาบูชาคุณยกไว้เหนือเกศเก่า กะแลงเศร้านา อยู่บ่เศร้านั่นละนาละ มอมพระนาง ละ โอ้ย น้อ นั่นเด้อ แม่นบ่ใจขาดตายทั้งแม่ทั้งลูกเนี่ยเนาะ เว้าพอแฮงแล้วว่าบ่เฮ็ดบ่สร้าง ยังสิมาดันหน้าอยู่ติ สร้างเว้าสร้างว่า แต่เพียงสีกันเว้าเฮ็ดเลี้ยงบุญเลี้ยงทาน มันบ่ถืกใจเจ้าสติน้องลา บ่แล้ว เอิ้นคนมากินของเจ้าของ แม่นผู้ใดมักแน่ เดี๋ยวนี้ข้อยถามเบิ่งแน่ไอ้ติ อ้าว ก็ตามธรรมดาเฮาชาวพุทธละน้องลาเอ้ย บ่ยังว่าให้มีกินมีทานละเนาะ บ่เห็นติแม่ย่าเจ้าไปวัดไปวานั่นเด้น้องลา ไปอยู่ แม่ย่าเจ้าก็เฮ็ดเป็นตัวอย่างสะตัวแพงสี แต่ว่าไปวัดไปวาเฮ็ดเป็นตัวอย่างว่าเถาะ ก็เป็นตัวอย่างแก่ลูกสะใภ้ แก่ลูกแก่หลานสะตัวนาง ตัวอย่างแนวบ่ดีหั่นแหล้ว แม่ย่าไปวัด เอ้า นั่นน่ะ บ่ดีจังได๋เดี๋ยวนี้น้องลา ไปร้อยถ้วยหลวงพ่อแล้วข้อยเหลียวเห็นอยู่ เอาเป็นปานนั้นติแม่ เดี๋ยวนี้เจ้าแม่ มาสร้างเว้าคักปานนั้นแท้หั่น อันไปวัดไปวาแม่ก็ไปเอาศีลเอาทานเอาบุญเอากุศลตัวลูกหลาน ไปบ้านไปเมืองเพิ่นคือเก่าหั่นตั๊ว อันใดก็ได้แพงเอ้ย บ่แม่นมักพระติเนาะ ไปวัดดูๆ ก็ได้ เอาปะโถ มาคือเว้าจังซั่นหั่นนี่ ข้อยบ่เฮ็ดบ่ทำ บ่เฮ็ดบ่สร้างดอก การงานก็ได้ เอ้า คันบ่เฮ็ดบ่ทำบ่สร้าง ความในจิตในใจของเจ้ามันคาหยังลูกหลาน เว้าสู่แม่ฟังเบิ่งก่อนนะ มันคาอยู่วางใจนี่แหละ ตั้งแต่มาอยู่เฮือนหลังนี่ไอ้ติดเอ้ย ผัวบ่อยู่ยามใด เมียก็มีตั้งแต่ให้กินข้าวบ่ายน้ำตาปวดตัวไอ้ติด เป็นจังใด๋ เจ้าบ่อยู่บ้าน บอกความในอกในใจเจ้าเบิ่งกะดูแพงสี เจ้ามาอยู่เฮือนหลังนี้มันเป็นจังใด๋ก่อน้องหลาเดี๋ยวนี้ ยามผัวบ่อยู่ก็มีตั้งแต่แม่ย่ากวนข่อยบ่เซาไอ้ มาสร้างบ่ปากเบี้ยวไปแท้นอนนี่ มาเว้าหน้าเว้าหลังแต่หั่น ความจริงไอ้ติดเจ้าเสียเมียเจ้าโลด คันเจ้าบ่เสียไปเจ้าก็ถามข่อยบ่อีกก็ได้ตัวไอ้ติด มันคือปวดคือโพด สองกำสองฝ่ายล่ะเนาะ ซอหั่นเดี๋ยวลองเบิ่งแล้วเจ้าบ่อยู่ละกวนตาข่อยตัว ฮู้จักอยู่ว่าซังก็ได้ ซังก็ซังอ้ายซังขาด คำก็บ่ดี สองคำก็บ่ดี อิหยังก็อยู่นำเฮาเหมิด สู่อันสู่อย่างไอ้ติด คันเป็นแบบนี้น้องบ่อยู่แท้ๆ ไอ้ติด จังใด๋ก็เว้ามาน้องหลา อ้ายสิฟังอยู่นี่ล่ะ อ้ายบ่เสียทั้งใดทั้งสิ้นล่ะน้องหลา นี่ บัดนี้ละ ขอเคารพดอกนบน้อมละ คารวะในธรรม ก่อนสินำมาแจกแจงละ เอ่ยแถลงในวันนี้ละ อัญชลีไหว้วันทาอภิวาทละ ก่อนประกาศขอกราบก้มประนมนิ้วนมัสการนะ ก่อนสิได้บนบอกตาละ เผยแผ่ละคำสอน ชินวรพระสัมมาศาสดาองค์ลามนะ สาธุเด้อ ขอให้ธรรมพระองค์เจ้าแผ่กระจายทั่วท้องถิ่นละ ไผได้ยินแล้วซื่น ซอยบ่เหงาเศร้าแต่อย่างใดนะ จึงได้นำมาเอ่ยเว้าบอกเล่าเป็นคำกลอนละ ประยุกต์ธรรมเป็นคำวอน เล่าเรียบเรียงเป็นเสียงร้องนะ สาธุเด้อ ปาปกรรมอย่านำของละ เวียนโผยไปให้ไกลห่าง ข้าบ่ได้ประมาทมางละ ในธรรมเจ้าแต่อย่างใดนะ มาบัด บัดนี้ข้าสิได้ละทำหน้าที่ของกิจสงฆ์ ประกาศธรรมเพื่อดำรงศาสนาบูชาไว้ละ สาธุเด้อ ให้เกรียงไกรเกือกกึกก้อง ใส่ฮ้องฮ้องยืนหยัดอยู่ ทำคำสอนสัพพัญญูให้เฟื่องฟูอยู่ยังจีรังมั่นอยู่เสถียรเด้อพ่อเด้อ เด้อแม่เด้อ นะ เอาจังว่าในขั้นตอนนี้ละ ฝ่ายเพียงศีลสะใภ้นั้นบ่พร้อมยาเนาะทำบุญละ เสียดายทุนว่าเงินทอง อีกสิ่งของที่หาไว้ละ ใจบ่ใสคันพูดแผ้ว บ่เห็นแป๋วบ่เห็นปองละ คิดผิดที่ดอกผิดของ ลงลำพองกันอวดหัวละ แพงสีละลบลูกคุณนะ ไผบ่อยากกันรวมบุญทำหาปู่ผู้เล่าตาย ท่านไปหลายจิบหายซ้ำ ลูกรับรองบ่ทันรวมนะ บ่ลงความกะนำแล้ว แนวพระเสียงเอ้ย ขาดความเสีย อย่าเอ้ยอย่า อย่าคุมว่าเขาใส่เสียละ อย่าดันหนูเขาใส่ทางมันเถื่อนทางว่าต่างกันนะ เรื่องทำบุญหาผู้นั้นลูกไผหญิงบ่ยินดีละ ฉันบ่มีศรัทธานำสัมประสงค์ว่าองค์เจ้าละ แต่วัดวางบ่เคยเข้า อยากอายเหงาเว้าคนยาง อย่าเอ้ยอย่า คิดกันไปคนละทาง ระหว่างย่ากับลูกไป ทางใจนั้นบันต่างกัน อันเงินทองดอกว่านั้นมันหายากเหลือกระดาละ สีพาเสียว่าทางวัดไปบ่ยินดีด้วยละ แม่นสิรวยเป็นแสนล้าน บ่ทำนั้นกันแจกจ่าย อย่าเอ้ยอย่า บาปเป็นตัวว่าจังใด บุญเป็นตัวว่าจังใดละ บ่มีไผสิบอกได้ ทางไผบ่อยากเอาละ อย่ากับผัวอย่ามาเว้า อย่ามาเป่าไอ้เครื่องหัวละ อย่าคุมหนูไข่กัดแมว บ่แม่นแนวสิเป็นได้ละ ลูกเต้าเป็นคนหา อย่าเสี่ยวไปใส่ ทำทานไปมันไหลค่า ว่าสิได้ว่าเงินมาหยาดใส่ถุงว่าเสียงเมียนจนแนงลานะ อย่าผ่านนั่นดอกนะ เท่ายามนะ มันเป็นจังใดก่อ มันคือสิโพดสิโพแท้ละแพง เอาปาด ฮ้อนจนว่าคอพึ่งปานนั้น ก็จักสิบ่ฮู้จักอยู่ติเจ้าก็ได้ เว้าจังเว้า บ่อยากเฮ็ด บ่อยากทำกับย่าแล้วว่าติ บ่แล้ว บ่อยากร่วมบุญร่วมทานนำผู้ใด แต่ก็มาพ้อชาตินี้ก็อุกใจพอแฮงอยู่ อันตระกูลสูเคยกินเคยทานจักเทื่อบ่ เอาปาดเด้อ เดี๋ยวนี้ อย่าสิไปลามปามฮอดตระกูลปานนั้นเด้อ มาคือโพดคือโพแท้ บอกเฮ็ดบุญเฮ็ดทานมาสร้าง บ่อยากเฮ็ดบ่อยากสร้างแท้หั่น มันบ่อยากเฮ็ดอยากสร้าง ตัวเอิ้นคนมากินของเจ้าของ แม่นไผพาเว้าไผพาว่า เอา คันเฮ็ดมาแล้ว กุศลภายหน้า เฮาก็จะได้รับบุญรับกุศลตัวแพง อันใดเฮาตกนรก เฮาก็สิบ่ได้ตก อันใดพอขึ้น เฮาก็จะได้ขึ้นตัวสวรรค์ก็ได้ บ่ เซา เซา อย่าจะไปหาเว้าหาว่าเลยต่อการทำการทำงาน จ้างได้ข้อยก็บ่เฮ็ดเด้อ ผู้ใดเฮ็ดก็เฮ็ดต่อไป ผู้ใดก็เฮ็ดก็เฮ็ด มาคือคัก มาคือแหน่แท้ละทีเด้อ ข้อยบ่เฮ็ดบ่ทำ เบิ่งแม่เปียงเบิ่งเมียเจ้าก็ได้ บอกเจ้า มาหันข้างแลแงง บ่เฮ็ดบ่ทำ เว้าแต่ให้แม่เหลียอกเหลียใจคักแท้แหละแพง ทั้งทิดเอ้ยทิดเบิ่งในเปียง อย่าไปหาเว้าหาว่าเฒ่าแม่เอ้ย เขาเจ้าบ่เฮ็ดนำ ปีหน้าปีรุ่นจั่งเฮ็ดก็ได้ดอกแม่ สาบุญแก่ข้าวซื่อๆนั่นแม่ ปีใดก็บ่เฮ็ดดอก เฮ็ดปีนี้แม่พร้อมแล้ว แม่พร้อมพบตบมือเบิดแล้ว แม่ไปบอกเพิ่นเบิดแล้ว อันใดก็ได้ เว้าจั่งเว้า เจ้าไปบอก ไปเล่าพี่เล่าน้องเบิดแล้ว ไปคืนก็ได้ตั๊ว คันไปเล่าเพิ่นแล้วก็ได้ ไปคืนจั่งใดแพงเอ้ย แม่ก็เสียสัจจะแต่ตัวลูกหลา ก็บ่เฮ็ดบ่ทำบ่พร้อมกัน สิไปเฮ็ดจั่งใด สิเป็นการเป็นงานซั่นบ่เดี๋ยวนี้ เอ้า มันก็เป็นการเป็นงาน มื้ออื่นมื้อฮือนี่แม่ว่าอาทิตย์นี้สิให้เพิ่นมาห่อข้าวต้มเฮือนเฮาเด้อลูกหลา เซาๆ ห่อข้าวต้มข้าวหยังก็บ่เฮ็ดบ่ทำ ห่อข้าวต้มคือกัน เป็นหยัง ตั้งแต่ตั้งเป็นการเป็นงานว่าเฮือนใดคือกัน เป็นหยังล่ะหั่นนี่ ข้อยเหลียวเห็นหมู่พ่อออกแม่ออกว่าซั่น หมู่ผู้เฒ่าว่าซั่น ว่าตั้งแต่กางเต็นท์ลงปั๊บ มันเป็นหยัง หิ้ว กระต่าลักจอกลักจอกลักจอกมานั่งเปลงห่อข้าวต้มบ่พอโคนสองโคน เป็นหยัง จักหน่อยก็ถามหานาง สูบ่มีหมากติ เอ้า นาง กูอยากกินน้ำแดง ตาย แปลว่ากินมาแต่เฮือนแต่ซานเจ้าของกันมาแล้ว มาตั๋วแต่มาเฮือน มันก็ธรรมดานั่นตั๊ว เพิ่นมาหาเฮือนเฮา เพิ่นมาซอยการซอยงานเฮา เฮาก็ต้องจัดแจงแบ่งใบให้เพิ่นตั๊วแพง จะมาคือโพดคือโพดแท้ อันใดก็ได้ ประสานน้ำส้มน้ำโค้กเซี่ยวๆ เจ้าขี้ถี่เกียงกระเดียดแท้ บ่เหลียว ตั้งแต่กินอยู่เฮือนก็หากินยาก โอ้ย คนมากินข้าวเจ้าของ เบิ่งนี่เปียง เบิ่งนี่เปียง มันคือคักคือแน่ติ เว้าให้แม่เหลือใจปานนี้ เจ้าสิฟังความข่อยบ่ เจ้าบ่ล้าน อ้ายก็ว่าสิฟังความเจ้าพุ้นล่ะแพงศรี คันบ่ฟังความ คันเอิ้นผัวก็ว่าบักหัวล้านจั่งซั่นหัวล้านจั่งซี้ ผีปลาสิเข้าสิแก่เข้าเฮือนก็สิบ่ฮู้จักเนาะลูกหลาเอ้ย คันเอิ้นกับผัวก็ได้ เว้ากับผัวเว้าม่วนๆ แหน่เปียง มาอายบ้านอายเมืองก็เท่า นั้น มันกายยามม่วนพอแฮงแล้ว เว้ากันหั่นน่ะ อยู่นำกันมาพอแฮง สิมาเว้าจ๋าเว้าจ้า ก็อยากอายแต่บ้านแต่เวียงเพิ่นตั๊ว มาคือโพดคือโพดแท้ ทิดเบิ่งนี่เปียง เบิ่งนี่เปียง มันสิเป็นจั่ง ซี้ ปีนี้บ่ได้เฮ็ด ปีหน้าปีฮื้อจั่งเฮ็ดเอาก็ได้ดอกแม่บุญซื่อๆ นั่น แม่แล้ว แม่เหลืออกเหลือใจหลายแพงอยู่เถิง ก็บอกลาวตายโลดให้มันแล้ว มันตั๊วไปอยู่นำผัวข้างกำแพงบ้าน มาคือโพดคือโพดคักแท้ สิไปอยู่นำลูกนำผัวจั่งใด เจ้ามาคักมาแน่แท้แพง เงินกู้บาทกู้สตางค์ อันใดพอควร อันใดพอเฮ็ด แม่ก็พาแต่งพาสร้างเบิด อันใดพอมีพอควรเบิดแล้ว อันใดก็ได้ เจ้ามาคือโพดคือโพดแท้ แพงไอ้แพงมาสมซื่อแท้เนาะ อีแพงศรีก็ได้ เงินกู้บาทกู้สตางค์ที่ลูกหามาก็แม่นเมียเป็นผู้เก็บผู้เมี้ยนนำ ข่อยบ่มีเงินจักบาทเด้อีแม่ คำเอ้ย เป็นจั่งใด คันบ่มีเงินจั่งซี้แม่ก็สิไปกู้เงินดอกเพิ่นมาคือเก่า ย้อนว่าเฮ็ดบุญเฮ็ดทานมื้อนี้ก็ได้ เซา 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 แม่นหยังล่ะหั่นนี่ สิไปกู้เงินดอกมาเฮ็ดการเฮ็ดงานจั่งใด เอาแพงเอ้ย ไทบ้านไทเมืองเพิ่นเฮ็ดซั่นบ่ แม่ว่าเงินก็พอเฮ็ดพอสร้างอยู่ คันเจ้าบ่เฮ็ดแม่ก็สิไปกู้เงินเพิ่นมาเฮ็ดจักหน่อย ก็สิได้ยืมเพิ่นเก่าตัวลูกหลาน หยุดเดี๋ยวนี้ หยุดเดี๋ยวนี้ แต่นี่ ธ.ก.ส. ก็ใช้บ่บิดอยู่ สิยืมมาตื่มกันจั่งใด เว้าไปทั่วทีป ป๊าด เจ้าของบ่มีเวียกมีงาน นั่งเคี้ยวหมากอยู่เฮือนอยู่ซานซื่อๆ บ่ได้สร้างการสร้างงาน แพงศรีน้องหล่า แพงศรี แม่นหยังไอ้ เจ้าเป็นหยังจั่งขึ้นพังๆ ใส่แม่ย่าเจ้าคือแท้น้องหล่า มันน้อยไปตอนนี้ เว้ากับแม่เจ้าหั่น เจ้าบ่ฮู้จักติน้องหล่า คำว่าบาปบุญคุณโทษน่ะน้องหล่าแพงศรี บ่ฮู้จักโตบาป สิเฮ็ดบุญหาพ่อปู่เจ้า เจ้าก็เฮ็ดบ่ได้ซะติเดี๋ยวนี้นะ บ่แล้ว พ่อผู้ใดก็จัดแจงแบ่งบ่ายเอาติ เจ้าสั่งเว้าคือแท้ เจ้าเหลียวเบิ่งแหน่เปียงแพงศรีเดี๋ยวนี้ แม่นหยัง เหลียวเบิ่งเฮือนหลังนี่แหน่เปียง หลังบักใหญ่บักโต แต่ว่าสองสามชั้น ไม้กู้หลังกู้แผ่นนี่แม่นพ่อปู่กับแม่ย่าเจ้าเด้น้องหล่า เป็นผู้ไปเลื่อยไปเฮ็ดมาเดี๋ยวนี้ เดี๋ยวนี้ เฮือนหลังนี่เจ้าอยู่นั่นก็แม่นย้อนพ่อปู่เจ้าได้เป็นผู้สร้างแพงศรีเดี๋ยวนี้ ว่าจั่งใด เว้าอยู่นี่สิมาทวงบุญทวงคุณข่อย อันแม่บ่ได้ทวงดอก เฮือนสูเป็นเฮือนเป็นซานก็แม่นพ่อปู่ตัวสร้างก็ได้ กับแม่ตัวสร้างก็ได้ เสาเอกเสาโทกับแม่ตัวยกก็ได้ โอ้ย มาลอยความดันข่อยขึ้นคักแท้บาดนี้ เอา คันว่าเป็นของลาว เป็นฮอยตีนฮอยมือลาวสร้างลาว เป็นหยังล่ะหั่น ตั้งแต่มื้อเพิ่นไปป่าเปียงบ่แกะไปเผาให้นำกันเบิด แล้วค่อยสร้างใหม่ก็ได้ ตัวภาษาเฮือนซื่อก็ได้ มาคือเว้าจั่งซั่น แต่ว่าเผาให้นำกันไปโลด มาคือเว้าจั่งซั่น มาคือเว้าจั่งซั่น เอาไปเผาให้กัน แม่ก็บ่ได้อ้างบุญอ้างคุณ แม่ก็เว้าความเป็นจริงลูกหลาน เจ้ามาสร้างโพดสร้างโพแท้แพง เจ้าก็ได้ อย่ามาโพดมาโพรอให้เบาหวานกูขึ้นแท้ บ่พอใจก็ตายไปโลด สู้กันไปกับผัวไปเลย บ่เฮ็ดการเฮ็ดงานอิหยัง เหลือใจหลายดี ดอกเขานี้ อย่าหวังดี ไผก็บ่ซื้อ ใจขาดตายนะเมียเนาะ อยากเฮ็ดคักอยากเฮ็ดแน่หลายก็ได้ โอ้ย คันหน้าเนื้อใจเสือเติม เกลือยังดอกบ่เค็ม รสเค็มลิ้นดอกรสจางนะ เพิ่นถ้ากินตอนสาง โอ้ อยากเฮ็ดคักเฮ็ดแน่ จะว่ามาได้อิหยังประโยชน์ปานใดอิหยัง มีแต่แนวเปียงแนวเสีย ตัวเฮ็ดการเฮ็ดงาน เอิ้นผู้เอิ้นคนมากินของเจ้าของก็ได้ อย่าไปหาฮ้องหาไห้เลยแม่ เจ้าบ่อยากอายพี่อยากอ้อยน้องติแม่ บ่เฮ็ดบุญแก่ข้าวปีหน้า ปีนู้นจั่งเฮ็ดก็ได้ตั๊ว ปีใดข้อย ก็บ่เฮ็ดดอก สาบุญแจกข้าวซื่อๆ นั่นแม่ เฮ็ดอยู่ซุมื้อซุเว็น ตัวใส่ตักบาตรหยาดน้ำก็ได้คือเก่าหั่นตั๊ว โอ้ย ไผคิดตามในทางเสีย ตายแล้วก็แล้ว เนี่ยมากวนผู้อยู่อยู่เว้ย เว้าจนเพลียพอไปเกณฑ์แดงโลกเก่งกา ข้าศรัทธาบ่ทันรวม บ่หลงความน้องโอนอ่อน โอ้ย อย่าเคยอาบน้ำฮ้อนมาก่อนเจ้าสังหา เว้าดอกเก้าเถียงนะ งามแต่กายสัตว์ยัง โอ้ เซาไห้เซาฮ้องเด้อ อายไทบ้านไทเมืองเพิ่นเด้อ เฒ่าสิตายพอแฮงแล้วเด้อ จะมาแอ่วคือเด็กน้อย เว้าปานเจ้าของไปหามาอยู่มาใช้เงินก็ได้ เจ้ามาแต่ไส 200,000 300,000 ปานนั้น โอ้ย เรื่องกล้วยบ่มจุ่มชะลาว หน้านวลขาวโสภา สง่างามบ่ดำปือ บอกลาวเซาเด้อ ไอ้ทีเด้อ บอกลาวเซาเด้อ เป็นการเฮือนนอกพอใส่ สร้างใจดำเอ้ย พอปานทานพาถือศีล ดอกธรรมทานภาวนาดอกบ่พร้อม บ่ยอมไผบ่ได้ใจนะ มีแต่หวังสาบไว้ โอ้ คันหมู่จักเก็บจักแพง สิเอามาแต่ใส่ใส่ อะเที่ยวเข้าโรงบาลซุมื้อก็ย้อนเงินเก็บเงินกำไว้นี่ตั๊ว คำก็บ่ดี สองคำก็บ่ดี แต่ว่าให้ข้อยก็ได้ คันเขาเจ้าเฮ็ดจั่งไปเฮ็ดนำเขาเจ้าก็ได้ดอกแม่ ส่วนแม่ป้าพ่อลุงเฮ็ดใหม่ก็ได้ดอกแม่ ลูกสะใภ้บ่เฮ็ดนำก็ได้ อย่าไปฮ้องไปไห้ บ่อยากอายเด็กน้อยติเจ้าก็ได้เนาะ โอ้ย บ่แจกจ่ายหนอทำบุญ บ่ฮู้คุณหนอสองเทื่อ เกือบ่เค็ม บ่เค็มดิน อดเอาแม่ อดเอา เซาฮ้องเซาไห้ซะ แม่ แผงทรัพย์สินของใส่ บ่เหลื่อมใสเอ้ย ผู้นำยาแก่ปานหาปอบ หายบ่กลัวย้านดอกบ่อนกำนะ แถมหาลูกเกียร์สาม โอ้ ข้อยสิพาไปคืนหลวงพ่อดอกแม่ บ่เป็นหยังดอก ข้อยสิบากหน้าไปให้ดอก คันเจ้าอยากอายหลวงพ่อนั่นแม่ เซาฮ้องเซาไห้ซะ เฮ้ย จั่งบ่อายไทบ้านไทเมืองเพิ่นแท้ มาไห้มาฮ้องอยู่นี่ก็ได้ แต่ว่าตายนำกันตามื้อมาแลกมาแล้ว มันทั่วไปโลดเนาะ แล้วสิอยู่เฮ็ดอีหยัง โอ้ย ยามค่ำกาวบ่คืนกาละ บ่ศรัทธาหนอตำทาน อันนี้เป็นประเด็นเก่ง บ่อยากแต่ดอกต้องแซ่ให้หลังแปรเอ้ย เลือดไหลหลั่ง โอ้ย โลกไผบ่ดอกยอมฟัง สร้างเหตุผลดอกเบิ่งบาง โลดค้างซ้ำบ่ได้หยังนะ บ่ให้ยาน้องกล่าวยาม ยามค่ำยิ่งพายองโต ยิ่งพาลงดอก อกเพชรพาน บาดกล่าวจาดอกฟันไม้นะ ไผจังไรดอกไฟไหม้ ใจกะสาง จิตกะตามยา ได้คำไผได้เก้า แสนเศร้าอังกาใจนะ ลวงละลึงอวดโอ้ โอ้ย โสนำสมัยสมแต่กาย ดอกกายาโลดมันทาแต่ครีมแป้ง บัดแป้งบัดครีมมาทาดีแท้ละแพง เจ้าก็ได้ คันบ่ทาแป้งทาครีมผัวสิฮักสิหลงซั่นบ่ ว่าไปทั่วทีปทั่วแดน มาคือโพดคือโพคักแท้เจ้าก็ได้แพงเอ้ย บอกว่าบ่เฮ็ดบ่ทำมันสิมาให้มาฮ้อง ยอมเล็บแดงปากแดงสาม งามแต่กายใจเจ้ากะมองมน โอ้ย หลงรูปร่าง ตัวตนอุปาทาน บ่ยึดมั่นถือสันสัตตะกูลนะ เลยบ่อยากรวมมวล โอ้ เศร้าฮ้องเศร้าไห้ซะแม่ หาเบาหวานขึ้น ความดันขึ้น ยากลดอีกเด้แม่ เอาไปวัดเลย คันขึ้นบาดเนี่ย บ่ต้องไปโรงพยาบาล บอกเซากับบ่เซาเนี่ย โอ้ย เลยบ่อยากรวมมวล ทำบุญพยองตัวอกุศล ปิดบังตาปองทั้งสวรรค์ฟ้านะ ปิดหูตาหน้าตือ บดบังหางสว่าง ปานตาบอด ดอกคำทางย่างจนต่อดอกแกนหลอน ซ้อนไม้ดอกเกียบน้ำนะ บ่ดอกเบากาวยาม ย่านการจองสุนิสา ปรารถนาบ่ทำทาน จนอ่านเห็นดอกใจไผละ เว้าไปหลายปานเพ่งเบื่อ สินั่งเสียดอกลุยเดียม ลูกไผเฮ็ดน้อง กันตาเกี่ยวคือสิกินเลือดเนื้อ ปานเถือสร้างดอกไหลงวมนะ ลูกไผเว้ามั่วมั่วบ่ฮู้สัว ดอกหางดีไผกะลีเตียหาพงดอกผีเป่านะ บ่เห็นตนบ่เห็นลาลา บ่เห็นตาดอกต้นกิ่ง บ่ฮู้จักดอกความจริง ยิ่งมายาดอกตำสา ไผหน้าดอกเบิ่งเอานะ ยาขอหยุดดอกพักเว้า บ่ก้อยก้าวถึงเสียการ บ่เว้าหลายให้ยาวนาน บ่พ้นพันดอกน้ำไผ ย่านมันหลายนอกไปนาน เห็นบุตรตาจ้องมาลาม ยินอาการของบุญธรรม คือสิห้ามดอกแม่ไว้ สิขอลานะ บอกกล่าวจานั่นล่ะนา สาระ บัดนี้ละ อัศจรรย์กระจายโอ ละแนว ปลาโดดตื่นน้ำไม้ ปลาซิวไล่คาบแค่ละ หนีไปซ่อนอยู่เลิบหินแม่ใหญ่ ใจมนุษย์ดอกด้านดิน คันปิ่นปันกะสันกามละ บ่วงทั้งสามพันทะนังนอกมาดแขนว่าก็เท่าละ ยิ่งหนุ่มสาววัยเสียง แล่นนำกันปานมาแข่งละ แพงเอ่ยแพงสังแก่แดงโพดหายละ บ่ยำเท่าแม่ย่าเฮาแม่ย่าเฮา เพิ่นหวังดีกะจั่งเว้าบอกเล่าการกุศลละ สิ่งที่เป็นมงคลแม่ย่าเฮาส่วนดำรวมละ สร้างลื่นความของทานละ บ่ทำทานดอกกันก่อละ อุทิศบุญให้คุณพ่อผู้เพิ่นมรณาตเมียละ จักเวียนว่ายอยู่แห่งใดเด่นน้อม สร้างความทำดอกบ่ได้ ขวัญใจผีบ่ยินดีละ ใจแพงสิบ่ศรัทธานำยาเฮาผู้วันเว้าละ สร้างจิตเบาคือปุ๋ยฝ้ายละ โลดปิวไปคือปุ๋ยนวลละ พี่พระบูชาคุณยกไว้นี่เกียรติเก่าละ คันแรงเศร้าอยู่บ่เศร้าอยู่บ่เศร้า ละงานหนักเบากะซอยคำขะนำพี่บ่มีแหนงละ พี่ฮักหอมถนอมแพง มิ่งสมอนว่าเมียแก้วละ ละแนวใดดีพี่พาสร้างละ แพงสีนางกะอยู่ซอยละ บ่วางปล่อยหน้าที่ไว้หลายปีร่วมจะห่วมงาม น้องสร้างกะดอกคาดค้านบ่ย่านยาดอกเสียใจละ จงเลื่อมใสทำทาน ก็บุญเป็นทุนค่าละ ตกลงใจสะเด้อลาละ ภรรยาให้อ่อนอ่อนละ อย่าเสียวแต่ทางงอนเน็ตตาขวางใส่อายละ ให้อายฟ้าว่าแลดินเด่นน้อม ทุกสิ่งอย่างตลอดสิ้นให้นางซอยแสวงหาละ สร้างศรัทธาประสาทาสละทุนว่าท่านรวมละ สิพารวมทุนไว้ละ เป็นปัจจัยท่านให้พอละ บิดาคือดอกไม้ทอ แม่คือแพผ้าไปเคลื่อนละ ขะลอยข้ามว่าอ้าวน้องละ ละทำความเพียรให้ถูกต้องละ ตามของท่านพระศรัทธาละ ใส่วิจารณญาณอ่านประเด็นเห็นแจ้งละ อย่าแจ้งใจแพงสีน้องละ จงตื่นต้องให้ถ้วนทีละ มีสัมมาดอกทิฏฐิ ทำความเห็นให้ถูกต้องละ อย่ามองเศร้าว่าเก่าใจละ ละความเห็นผิดนั้นละได้ตั้งใจไม่ยังห้อยเอาละ เดินตามของพระสัมมาเทศนาดอกสอนไว้ละ หลงผิดไปจงหายง่วงละ ดวงมาน้อยสอยเสื่อนละ เธออย่าเบิ่นสิมื่นลอยต้มเปียละ แม่นมนมองนั่นละนาละ สาธาโย ละ โอ้ย น้อ นั่นเด้อ ก็จะบ่ตายเทิงแม่เทิงลูกเนาะ สิมาเว้าคักเว้าแน่คักแต่หั่นนี่ นั่นคือเว้าโพดเว้าโพดแต่ละแพงเอ้ย เจ้าก็ได้ บ่เฮ็ดบ่ทำก็แล้วตัว เอา เว้าแฮงอายบ้านอายเมืองเขา เป็นหยังจังว่าจังซั่น แพงสีน้องหลา เว้าจังเว้า คันเฮ็ดเว้าเฮ็ดหรือหมุนเฮ็ดทานไปหาเจ้าน่ะ มันบ่ผิดตับเจ้าหลายสติแพงสีเดี๋ยวนี้ เอ้า บ่อยากเฮ็ดอยากทำ บ่เฮ็ด เอา บ่อยากเฮ็ดอยากทำจังได๋ แพงสีเจ้าก็บ่เฮ็ด เห็นเด้อติน้องหลา คิดเฮ็ดบุญเห็นคุณของพ่อปู่ของแม่ย่าเจ้าเนี่ยเปียงแพงสี ตั้งแต่กี้แต่ก่อนคือเว้าคือแท้ ว่าจังใด ตั้งแต่พอได้มาอยู่นำกันคือว่าสิมาเลี้ยงแม่ย่า แม่ย่าด่าแพงสีก็สิบ่ฮ้าย คือว่าจังซี่ โอ้ย อันนั้นมันก็ตั้งแต่กี้ตั้งแต่ก่อนแต่เอากันใหม่ๆ ก็ว่ามันสิบ่ใหญ่บ่ยืนปานนี้ แม่เจ้าก็ได้ ความดันขึ้น 700 800 ก็บ่ตายนำบ้านนำเมืองเขาตั๊ว เอ้า กินข้าวกับกล้วยซื้อกับไก่จ๋าไก่จ้าง บ่ยินเขาเจ้าว่าติแพงสี แม่นหยัง เลี้ยงช้างเฒ่าตายมาขายงายังมีค่า เลี้ยงช้างน้อยตายจ้อยค่าบ่มี เจ้าเลี้ยงอีแม่นี่เจ้าก็เลี้ยงเอาบุญเอาคุณซะตั๊วแพงสี เลี้ยงแม่ย่าเจ้านี่แม่น้องหล่า เอาบุญเอาคุณหยัง เช้าก็จ่มแลงก็จ่มปานนี้สิได้ เอ้า อีหยังล่ะฮะนี่ ซ่างเว้าซ่างว่าแท้ ย่าเจ้าแม่อ้ายก็ส่ำแม่เจ้าซะตั๊วแพงสี บ่เคยว่าเป็นแม่ข่อยจักเทื่อเด้อ แต่ตายตายพอแฮงก็บ่ได้แจกข้าวหาจักเทื่อ เอ้า เพราะว่าเป็นแม่จั่งใดบัด นี้ จะแม่นแน่เนาะแพงเจ้าก็ได้ แม่ฟังอยู่นี่มันบ่ถูกต้องเด้ลูกหล่า อันใดพ่อจ่มพ่อว่าแม่ก็เว้าให้ได้แบบได้ดีตั๊วแพง เจ้ามาซ่างคักซ่างแน่แท้นาง บ่อยากเฮ็ดอยากทำ เซาเว้า เทิงแม่เทิงลูกบ่เฮ็ดบ่ทำ เอ้า สิเซาเว้าจั่งใดแพงสีน้องหล่า เอาจั่งซี้ซะแพงสี แนวใด เจ้าก็มาอยู่นำอ้ายได้หลายฟ้าหลายปีแล้วเนาะน้องหล่า เป็นหยัง ก็มาร่วมเฮียนกันได้ 4-5 ปีเข้ามาแล้ว อ้ายว่าจั่งซี้ซะเด้น้องหล่า เดี๋ยวนี้ แม่นหยังอ้ายติ มื้อวานนี่อ้ายไปฆ่างัวซอยพ่อใหญ่ผู้เพิ่นเป็นเจ้าภาพงาน หมู่แม่ใหญ่เพิ่นเลยเอิ้นอ้ายเข้าไป เพิ่นว่าจั่งซี้ล่ะ หมู่แม่สมบัตินั่นน่ะ ว่าจั่งใด มึงก็เบิ่งเมียมึงแหน่เปียงบักบุญธรรมว่าซั่น ตื่นขึ้นมามื้อใดแม่ก็ยินแต่เว้าแกกนั่นแกกคุมนี่ หน้าพันได้ล้างไปล่ะว่าซั่น ตื่นขึ้นมาฮู้จักสั่งจักสอนกันเนี่ย สุดเป็นลูกเป็นเมียกัน ฮู้ยินแต่เสียงด่ากันกับแม่ย่าว่าซั่น อ้ายก็เลยว่า เอ้า ข้อยสิบอกสิสอนจั่งใดซั่นดอก เมียข้อยจบ ป.6 ข้อยจบ ป.4 สุสิไปกล้าสอนเมียข้อยติซั่นดอก อ้ายเลยว่าจั่งซี้ซั่นเด้เดี๋ยวนี้ จบสูงกว่าข่อยก็ไคแน่ไว้ ภาษา ป.4 สิมากล้าสอนข่อย อ้ายก็ว่าจั่งซั่นล่ะ ผู้เฒ่าเพิ่นว่าจั่งซี้ เพิ่นว่าแนวใด เพิ่นว่านั่นเป็นหญิงนี่ตีนผมไปลำเจียงตีนสิให้หำเพียง เพิ่นว่าเฮียนสามน้ำสี่ เพิ่นว่าจั่งซั่นซั่นติ เพิ่นว่าผู้เฒ่าน่ะน้องหล่า ข่อยฮู้จักหมดนั่นล่ะ เฮียนสามน้ำสี่ก็ได้ บ่ต้องมาบอกมาสอนข่อยดอกอ้ายติ อ้ายบ่ได้บอกบ่ได้สอนเจ้าซะเด้ เพิ่นผู้เฒ่าเพิ่นว่า จะมาเว้าคือ คันอยากได้มรดกนำแม่ย่านำผู้เฒ่านั่นให้เว้าคำหวานๆ เพิ่นว่าจั่งซี้ซะเด้แพงสีเดี๋ยวนี้ จั่งซั่น แต่ให้เว้าหวานๆ กับย่า ซั่น อ้ายก็เลยว่าอยากให้เจ้าเปลี่ยนนิสัยใหม่ ปีใหม่แล้วก็เปลี่ยนนิสัยใหม่ซั่นติ อ้ายว่าเดี๋ยวนี้แพงสี โอ้ ปีใหม่แล้วให้เปลี่ยนนิสัยใหม่ ให้เว้านำย่าม่วนๆ ว่าติ แม่น คำใด อยากได้หยังก็สิได้ แม่น น้ำขุ่นเอาไว้ใน น้ำใสเอาไว้นอก ข้อยยังว่าอยู่ซะเด้น้องหล่า เฮ็ดจั่งซั่นซั่นบ่ ให้เฮ็ดจั่งซั่น เปลี่ยนนิสัยใหม่ซะตั๊ว เป็นคนใหม่ซะตั๊วแพงสี บ่ยากดอก ข้อยสิเฮ็ดตามใจ บ่ยาก แม่นบ่ เจ้าเฮ็ดได้อยู่แม่นบ่ส่ำนี่ เฮ็ดได้หมดนั่นล่ะ อ้ายขอนำเจ้าส่ำนี่ล่ะแพงสีซะเด้ เดี๋ยวนี้ให้เว้านำแม่ย่าม่วนๆ เว้าม่วนอยู่ล่ะ ข้อยเว้าซุมื้อ แต่ว่ามื้อนี้อ้ายสิมีแนวสั่งซะเด้น้องหล่า เดี๋ยวนี้แพงสี สิมาสั่งอีหยังข่อยอีกเดี๋ยวนี้ มื้อวานนี่แม่ย่าเจ้าไปห่อข้าวต้มซอยเพิ่นอยู่เฮียนงานน่ะน้องหล่า จ่มซะเด้เดี๋ยวนี้ จ่มแนวใด จ่มว่ามื้อวานนั่นไปห่อข้าวต้มซอยเพิ่น เขาเจ้าหาแนวกินมาสู่กิน มีตั้งแต่ลาบแต่ก้อย กินบ่ได้ว่าท้องอืดว่าซั่น เอ้ย กลับมาฮอดเฮือนฮอดซานก็เลยว่าอยากกินต้มปลาซะเด้แม่ย่าเจ้า แต่ว่าอยากกินต้มข้อนหั่นน่ะ จะไปตีอยู่ตีกินปานนั้น กินต้มข้อนจั่งใดเนาะ ยังว่าตามใจแม่ย่าเจ้า สิมาฮ้ายแม่ย่าเจ้าจั่งใดน้องหล่า ตามใจซุอย่างก็บ่ว่าข่อยดีตั๊ว ย่าก็ได้ ก็เลยว่าอยากกินแกงปลา อ้ายเลยไปซื้อปลาค่อใหญ่อยู่ร้านค้ามาซะเด้ ขังไว้ในคุซะเด้น้องหล่า บ่ยากดอก สิจัดแจง อ้ายว่าสิออกไปไฮ่ไปนาแพงสี คันอ้ายออกไปไฮ่ไปนาจั่งซี้ เจ้าอย่าลืมแกงปลาสู่แม่ย่าเจ้ากินเด้อน้องหล่า ลาวว่าลาวไปฟังเทศน์ซะเด้เดี๋ยวนี้ ฝากหลายก็แกงปลากะเทศถืกใจคู่สู่อย่างพู้นล่ะ ไปโลดเจ้า บ่ต้องห่วงดอกอ้ายติด อ้ายไปก่อนเด้อน้องหล่าแพงสี เป็นจั่งใดล่ะพี่น้องโยมพ่อแม่ผู้ฟัง ก่อนนั่งสะลอนรอรับภาคคดีบ่มีง่วง ลูกไปขวางเมืองบ้าน หญิงซ่านสันดานต่ำ บ่ย้านกรรมบาปฮ้าย ใจเลี้ยวว่าลื่นคล่อง ห่วงเงินทองของใช้ หญิงกาลีขี้ตะหนี ย่าแนะนำทางดี สามีเว้าก็บ่ได้ ปานไฟจี้ถ่านหม้อสาม ผูกอาฆาตแม่ย่าซ้ำ หวังทำลายแม่ผัวให้ตายเมี้ยน ลูกไพร่เวียนปองฆ่า โดยวางยาเมาเบื่อ แสนโหดเหี้ยมเอาเหลือฮ้าย ก็เสียอยู่ดาว มาฟังไผสิออกหลาย คุณโยมเอ๋ย นี่ บัดนี้ละ เอาเพิ่นว่าเทศน์นี่ละ เปรียบจั่งต้มน้ำอ้อย ต้มใหม่ๆ บ่ทันหวานละ บาดว่านานนานไป สิเล่งไฟ กับความสิฮ้อน จั่งว่าซ้อนซ้อนคือละ เร่งเกียร์สามได้เกียร์สี่ โยมมาฟังเทศน์หลายๆ คันจั่งซี้ อย่าขี้ถี่ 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 แถมสมภารอยู่เรื่อยเรื่อย ตัวลาลา เมื่อยบ่เป็นเด้อแม่เด้อ พากันลุกเด้อ กะสันบ่ให้ฟังฟรีเด้ ลุกขึ้นมาเด้อ ยายจอยเอ้ย อ้าว โปรดสดับกันลำเรื่องละ สิเร่งเครื่องสู่จุดหมาย เร่งปากชายคือไปทาง อย่างนุ่มนวลว่าชวนชื่นละ แพงสิฝืนใจยัง ฟังสามีกับเฒ่ายา โปรดขัดหูว่าเครื่องตาละ ผิดอุราดอกอย่างยิ่ง ข่มใจไว้ให้เยือกเย็นละ ตกหวังข้าวเพิ่นเต้น บ่ต้องตื่นเนาะตกใจละ บ่หวั่นไหวกะนำลม วาดในโสมดอกโบสถ์เยี่ยมนะ เตรียมวางแผนเนาะไหมคะ มารดาพวงบอกว่าบาปฉันต้องปราบให้เสียละ แนวคนเฒ่าด่าบ่หลายละ สังเฒ่ายาโปรดหาย โปรดเบื่อหน่าย บาดสายตาละ บ่ได้การงานหยัง โลดนายสั่งพ่อปานแหงละ ให้กินแกงอยากกินขวา มีลาบหัวอยากจำปน สิ้นขันติต่อความทน โลดบ่มีดอกวอนเว้า สั่งเฒ่าบ่ได้การละ ว่าเพียงเอ้ย อยากเต้นหยองให้มันตายละ แข่งเครื่องใจเอาเหลือทน เบื่อจนสิพวนทองละ เฒ่าจองห้องขะน้องงาว พอปานสาวรุ่น 14 ความเว้าว่าน้อฟังดีละ แฝงด้วยเล่ห์เหลี่ยมไว้ในเนื้อซองบ่อยละ มีลูกหล่อลูกเล่น ซ่อนเงื่อนให้เฮาลองนะ บ่งวยงงว่าทาง ฉันคอยรู้ทันพ่อเก่าแก่ละ บ่มีทางคันยอมแพ้ คอยดูแม่งไผสิเก่ง นักเลงเจอดอกผู้หลาย ไผสิแน่ว่าลื่นกาละ คันสิฆ่าซึ่งหน้านั้น ย้านเข้าข่ายผิดกฎหมายละ ใส่แหวงการว่าวางยา ใส่เข้าป่าอาหารฮ้อนละ ให้มานอนกะในมุง สิ้นใจตายในมุงมัน ให้ตายอย่างทรมาน แสบอุทรออกฮ้อนท้อง จนพุงใสละ วางเปือยพองนั่นดอกนา กะโยมนะ คุณโยมเอ้ย เว้าพื้นหญ้าสามมื้อกะบ่แล้วดอกยายจอยเอ้ย อยู่กับหญ้ากะได อยู่ยากอยู่แค้นคักซะ ผู้เฒ่ากินกะกินยาก อยู่กะอยู่ยาก เช้ากะจ่ม แลงกะจ่ม บ่ได้การงานหยัง นั่งเคี้ยวหมากอยู่เฮือนซื่อๆ พี่น้องเอ้ย ค่ำมากะเว้าพื้นข่อยอยู่คุ้มนั่นคุ้มนี่ เว้าพื้นหญ้ากะได จะว่าหน้าแล้งเบิ่งหนึ่งอันพี่น้องเอ้ย จะว่าอยากกินลาบเทาพะนะ ข่อยเลยว่า หญ้าเอ้ย ใส่ข่อยเอามาแต่ไถเทายามแล้งกะได จักละมึงก็ไปหาลองเบิ่งในเปียงเลาะนั่น หาเทียมมันมีพะนะ ข่อยก็ได้หวิงน้อย ได้กะต่าน้อยกับเสียม แล้วก็ย่างไปหา ฮอมนี่กะบ่มี ฮอมนี่กะบ่มี โอ้ย ข่อยสิไปเอาไสล่ะฮะนี่ หาไสกะบ่มี จนว่าค่ำถิ่มซื่อๆ เลยมานั่งเซาเมียอยู่ตีนบ้านแม่ใหญ่ นั่งเซาเมียอยู่ตีนบ้านล่ะ เห็นพ่อใหญ่ท่ายกแล้วต้อนงัวต้อนควายเข้าคอก บ่าย 4 โมงแลง 5 โมงแลง ก็จะได้เหลียวไปเห็นงัวน้อยแม่ใหญ่เอ้ย ขี้ไหลเละๆๆๆ อยู่กินนมแม่แม่เอา จ่างเป็นแต่มาเทิงกินเทิงขี้ แต่งัวน้อยข่อยก็ว่าจั่งสิจ่มอยู่ในใจอยู่ดอก เทิงคิดพ้อ อ้าว พอดีตอนนี้ลาบเทาแม่ย่าคาราวา ไปหักเอาใบตองกุงมาฮ้องใส่กะต่าน้อย ไปต้งเอาขี้งัวน้อยล่ะแม่ใหญ่เอ้ย จะว่าอายทวนๆ อยู่ข่อยว่า ได้ขี้งัวน้อยแล้วเต็มกะต่าพอแฮงแล้วก็ย่างกลับมาเฮือน ข้าวคั่วหัวหอมกะหาเอานำหมู่นั่นละ บักเขือคืนกะหาหลอยเอานำสวนคนละ บักถั่วหมู่นั่นกะได้ ผงชูรสมาฮอดเฮือนยายเอ้ย มาคนได้หม้อน้อยหนึ่งเอาโลด ผงชูรสข่อยกะเทใส่แม่นห่อละ 5 บาท จนละหมดหายา มาเอาลกหัวหล่อนตายโลด บ่ได้เวียกได้งานผู้เฒ่ากะได้ ข้อยก็เฮ็ดเรียบร้อยแล้ว ข้าวคั่วหอมก็ใส่ละ หอมทวนทวนอยู่ตัวละฮะนี่ ข้อยเลยเอิ้น ย่าเอ้ย แล้วแล้วล่ะ พาเข้าพางายเจ้าก็ได้ ลาบเทามาหายากคักยากแน่ ข้อยว่าคันข้อยบ่ฮักเจ้าแจ้ง ข้อยก็บ่ไปหามาสู่อยู่สู่อยากเด้ ข้อยว่าจั่งซี้ ด่าดีๆ เปียงด่าข้อยดีๆ เปียงจั่งนั้นข้อยสิหนีโรงเรียน บ่มีผู้เฮ็ดแนวกินสู่อยากเด้ ข้อยว่า จั่งใดจั่งสดไปคำสองคำสาม เอา ฮ้องใส่ข้อย แพง แพง พะนะ ข้อยเลยว่า แม่นหยังอีก จั่งบ่แล้วบ่ทั่ว แต่ผู้เฒ่านี่ก็ได้ ลาบเทาจั่งใดมันคือเป็นอำลำ พะนะ ข้อยเลยว่า โอ้ย จะมาปึกคักปึกแท้แต่ผู้เฒ่าเอ้ย ข้อยว่าจั่งซี้ นี่ล่ะเทายามแล้ง เทายามแล้งมันละเป็นสีอำลำจั่งซี้ล่ะ ข้อยว่า เอาติ มันก็ไคแน่อยู่เด้เนาะ พะนะ แล้วกินจนว่าเหมิดหม้อน้อยเอาโลด มื้อหนึ่งใจว่าอยากกินบักตำบักหุ่งหืม ข้อยก็ไปหามาให้แม่ใหญ่เอ้ย ต้องเว้าต้องสั่งหยัง ว่าเฮาบ่ดับบ่ดี ข้อยก็ไปหามาใส่ปากใส่ท้อง หืมจนว่าฟากสุก แล้วก็ฟักเละๆๆๆ แล้วข้อยก็ตำใส่โคกน้อยหั่นล่ะ บักพริกใส่แม่มันหลาย มันเผ็ดตายโลดผู้เฒ่า ข้อยว่านั่น ตำเรียบร้อยแล้วข้อยก็เอิ้น ย่ามากินเด้อ ตำบักหุ่งหืม แซ่บคือหยัง ใส่บักกอกฮอดสองหน่วย ข้อยว่า ใส่ฮอดบักเอิกพุ้นน่ะ ข้อยว่า เอามาแต่แซ่บแต่ปานนั้น จั่งใดกินหยำไปแล้ว โอ้ย แพง แพง เอิ้นข้อยอีก แม่นหยังอีก ข้อยว่า แม่นหยังอีก แต่บ่แล้วบ่ทั่วคักแท้ฮะนี่ แม่หยำบ่แหลก แม่หยำบ่แหลก ข้อยว่า โอ้ย บัดแก่นคูนน่ะนะ บัดแก่นคูนน่ะนะ ท่อนคอกองเพลบ่ฮอดอาทิตย์ก็หมด ข้อยว่าจั่งซี้ หยำลงไปละแก่นคูนแต่บ่คาคอตายเนาะ ข้อยว่า แก่นก็บักหุ่งอะ ต้องมาเว้าคักว่า คือเฮ็ดใส่ข้อยนี่ล่ะแม่ใหญ่เอ้ย คือเฮ็ดใส่ข้อยล่ะแม่ย่าก็ได้ ห่างมื้อตื่นแต่มาตั้งแต่ตี 2 ตี 3 ผู้เฒ่ามานอนเดิกตื่นเว็นแต่บุ ตื่นตั้งแต่เดิกๆ พุ้นล่ะ นอนตั้งแต่เว็นๆ แม่ย่าก็ได้ เฮือนก็เป็นเฮือนสองชั้น เฮือนโบราณเก่า เฮือนแป้นไม้ก็ลุกขึ้นมาตำหมาก ปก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  เฮ็ดใส่เฮานี่ก็ได้ โอ้ย คนมันสินอนได้ติ คนสินอนได้ติ ซั่นดอก ก็ได้ตื่นขึ้นมาหาเฮ็ดเวียกเฮ็ดงาน มานึ่งข้าวเป่าไฟตั้งแต่เดิกแต่เช้า กวนเฮาแม่ย่าก็ได้ นี่ล่ะบ่ เพิ่นว่าย่ากับลูกไผ คือจั่งไก่กับแหลว คือจั่งหมากับแมวบ่ถืกกันพอดี พะนะว่า เฮ็ดสู่อยู่สู่อยากละบ่ถืกอกถืกใจย่าก็ได้ แล้วว่าวันพระวันหนึ่งอันไปนำหมู่เนาะ ไปจำศีลจำพรอยู่วัดวุฒาราม ก็ว่าเป็นอุบาสิกาหมายเลข 1 ดอก อีแม่ย่าก็ได้ ตาบ่เห็นหุง เบาหวานกินตา เป็นเบาหวานละกินฮอดตา ข้อยมาจะบ่กินหมดตนหมดโตเนาะ ข้อยว่าน่ะ สูนในใจ ไปจับขลาดไม้ว่า พระพ่อใหญ่ทายกว่า เอาว่าเด้อ มื้อนี้ว่าตามผู้ข้าเด้อ สิพาทำวัตรแปล พะนะว่า อะระหังสัมมาสัมพุทโธภะคะวา พระผู้มีพระภาคเจ้า เป็นผู้ไปจับกิเลส แต่ไปจับกิเลสกิลอไปทั่วทีปทั่วแดน แม่ย่าก็ได้ มันจะบ่เต้นตำตามันเนาะ กิเลสกิลออยู่ไส ข้อยว่า ผู้บ่ออกไม่ออกก็บ่ควักเอากัน ว่านำกันไปอ้อยต้อยอ้อยต้อย โอ้ย นำมาปึกคักปึกแน่แท้เนาะผู้เฒ่า คันว่าไปจำศีลจำพรว่าซั่น ตี 1 ตี 2 บ่ได้เว้าหยังกันดอก ผู้เฒ่าว่าไปวัดบ่มีหยัง ควักเว้าตั้งแต่พื้นลูกสะใภ้ เว้าเฮ็ดหยัง เว้าเฮ็ดหยังพื้นลูกสะใภ้หั่นน่ะ ไปวัดไปวาสมควรสิปล่อยสิวาง พอแฮงแล้วมาเว้าพื้นไทเฮือนไทซานให้ไทบ้านไทเมืองเพิ่นฮู้จักนำ อันว่ามันดีว่าเป็นแม่วัดแม่วา ไปเป็นตาปากละ มือถือสากปากถือศีลให้ละ แม่ย่าข้อยก็ได้ เว้าอยู่นี่ 3 มื้อก็บ่แล้ว เว้าพื้นแม่ย่า จั่งใดมื้อนี้ว่าอยากกินต้มปลาข่อใหญ่พะนะ ผัวข้อยมาเว้าสู่ฟังอยากกินต้มปลาข่อใหญ่ เขาว่าแม่นหยังจั่งบ่อยากกินต้มข้อนหั่น บ่ฮู้จักความ ข้อยว่าจั่งซี้ ก็ต้มปลาข่อเรียบร้อยแล้ว เครื่องหัวข้อยก็ปาดใส่ถ้วยไว้ถ้ากินกับอ้ายบุญธรรมคือสิแซ่บซั่นดอก ทางหางก้างหลายๆ ให้มาคาคอตายโลด ผู้เฒ่าเว้ายากปากเปียกปานนี้แม่ย่า กินเบิ่งตักมาเรียบร้อยแล้ว เอ้า จั่งใดเดี๋ยวไปเห็นอยู่ข้างเล้า ผัวคือว่าสิไปฆ่าหญ้าอยู่ท่งอยู่ท่าน้อ มาคือลืมเอายาฆ่าหญ้าหาเนี่ย อ่านเบิ่งทางข้าง แต่ว่ากำมอกโซน รุ่นใหม่ตายฮอดฮากพะนะ เอ้า ตั้งแต่หญ้าก็ตายฮอดฮาก ซั่วคนว่าบ่วงแหลมมันสิบ่วินมองไปพุ้นติซั่นดอก ข้อยเลยเทใส่ในหม้อต้มปลาข่อใหญ่ล่ะแม่ใหญ่เอ้ย เทลงจักสี่ฝาห้าฝานี่น้ำแหลบปื้อปื้อใส่กันกับขี้ปลาข่อกับใส่บักกอกพะนะ มึงเสร็จมื้อนี้ล่ะ หญ้าตายบักกองน้องบัดนี้ล่ะ ได้แต่ข้อยดีหลาย ข้อยสิเอิ้นม่วนๆ หวานๆ ใส่เบิ่งกันนะ รอผู้เฒ่านี่เนาะ เพิ่นว่าอยากได้หยังก็ได้ว่าซั่นเด้ สิฮ้องเอิ้นแน่ บ่ตายง่ายดอก พุ้นล่ะ ย่างมาแล้ว จะบ่วินแดดอยู่ข้างทางตายเนี่ยก็ไค ย่า ย่าจ๋า ย่าเอ้ย ย่า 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 กล่าวถึงยายคำมีแม่ใหญ่ ตั้งแต่ไปจังหันจนว่าสวย 3 4 โมงเช้า ปะโธ่ กลับมาฮอดบ้าน มันเป็นจั่งใด มันคือเสียงแพงสีลูกไผ่ข้อยเท่าใด ยาย เอ้ย เอา แม่ย่า แม่ย่าสุดที่รัก แม่ย่า แม่ย่า เอา แม่นหยังเดี๋ยวนี้ แม่นแพงบ่ แพงสีนี่ล่ะย่าจ๋า ปาดติโธ แพงสีผู้เก่าผู้เดิมนี่ล่ะย่า ปาดติโธ ปาดติโธ แม่นหยังมาเอิ้นว่อนๆ แท้ล่ะแพงสี สูเป็นหยัง สูมาเว้าม่วนเว้าจ๋าเว้าจ้าแท้ ปอบสูดสูติเดี๋ยวนี้ ปอบบ้านใดแต่เว้าไปทั่วทีปทั่วแดนแท้ จักหลีก็บ่เห็นเว้าม่วนจักเทื่อกับย่าก็ได้ ย่า ปีใหม่แล้ว เป็นคนใหม่ นิสัยใหม่ตัวยาจ๋า สูคือบ่หาผัวใหม่นำโลด เอาก็อยากได้อยู่ล่ะ ก็คาผัวลูกเจ้าอยู่นี่ล่ะ สิได้ใส่ผัวใหม่ก็ได้ เป็นหยังมาคือเว้าจ๋าเว้าจ้า เป็นหยังมาคือเว้าม่วน ผู้ใดสอนสูเดี๋ยวนี้ โอ้ย พี่น้องเบิดบ้านเบิดเมืองหยา ไปห่อข้าวต้มไปวัดไปวา เพิ่นก็สั่งก็สอน ตอดมาวงนี่แม่บัดก็สอน ตอดไปวงพู้นหมู่แม่ยายนางมันก็สอน ตอดมาใกล้ๆ แม่จ้อยกับบักกอกน้อยใส่หัวข่อย เอาว่า เขาว่าจังใด เอ้ย ตื่นเช้ามามื้อใดก็ได้ยินแต่ไทเฮือนสูเถียงกัน ด่ากันเทิงหญ้าเทิงผัว สูเปียงบ่เว้ากันค่อยๆ ไทเฮือนเดียวกันเปียงบ่เว้ากันค่อยๆ ไป เออ ก็ธรรมดา ถ้ามันสอนมันดีแล้ว เอาข่อยว่าสิเฮ็ดจังใดซั่นน่ะ คันเว้าบ่ฟังความปานนั้นแม่ย่าก็ได้ ข่อยว่า เอาก็ค่อยเว้าค่อยจ๋าเอาตั๊ว อยากได้หยังก็สิได้ตั๊ว คันเว้าม่วนๆ นำผู้เฒ่า เฮียนสามน้ำสี่อย่าขาดตกบกพร่อง ให้ช่วยสู่ทำเนี่ยแม่ เฮ็ดใหม่ทำใหม่ปะน่ะ มันก็ถูกต้อง เพิ่นเว้าเพิ่นสอนจังซั่น ผู้เฒ่าโบราณเพิ่นเว้าเพิ่นว่าจังซั่น มันก็ถูกต้องแล้วล่ะแพงสี ข้อยก็เลยเอาคำโบราณ ให้จื่อจำเอาไว้ อันใดควรบ่ควรก็ได้ เพิ่นเว้าถูกแล้วลูกหลา เว้าอยู่เดี๋ยวนี้สูเป็นคนใหม่แล้ว เป็นคนใหม่แล้ว นิสัยใหม่ ปีใหม่แล้ว นิสัยใหม่แล้วล่ะย่าจ๋า เดี๋ยวนี้เว้าม่วนชวนหัว เว้าม่วนสนุกสนานแนวนี้ จังซั่นล่ะย่า จ๋า แพง ว่าจังใดย่า คันเจ้ากลับใจเป็นคนใหม่น่ะ ไทบ้านเขาก็สิสรรเสริญเยินยอเจ้า แม่ก็สิดีอกดีใจลูกหลา เดี๋ยวนี้นั่นแพงเอ้ย ว่าจังใดย่าจ๋า อันครอบครัวเฮานี่ก็อยู่ดีมีสุขอยู่ดอก แต่ว่าแม่ว่าไปจังหันมาจังซี่ แม่บ่ทันได้กินข้าวเด้ลูกหลา เพียงบ่กินมาแต่วัดซั่นน่ะ มายากอยู่เฮือนเฮ็ดหยังย่า เอา มาแต่วัดนั่นแม่ก็ล้างถ้วยล้างชาม แม่ก็ฟ้าวมาก่อนซั่นลูกหลาแพงสี เดี๋ยวนี้นั่นบักทิดมันไปไสเดี๋ยวนี้ ลาวไปท่งตั๊ว ว่าไปฆ่าหญ้าอยู่ท่งอยู่ท่า อ้าว สูมาปล่อยให้ผัวสูไปผู้เดียวหั่นนี่ สูบ่ไปนำผัวสู อ้าว ก็ว่าย่าอยากกินต้มปลาข่อ ก็อยู่เฮือนอยู่ซาน ว่าถ้าค่ำเช้าค่ำงายเจ้านี่ล่ะย่า เอา เดี๋ยวนี้สูเฮ็ดไปกับข้าวกับน้ำอันใดมันก็สวยแล้ว อ้าว เฮ็ดเรียบร้อยแล้วตั๊ว บ่ถืกกินติต้มปลาข่อ ใส่หน่อไม้ส้มหอมทวน ทวนใส่ผักกะแยงตั๊วย่า กินต้มปลาข่อว่าติ แพงเอ้ย ว่าจังใด มาเป็นตาแซ่บแท้ลูกหลา แซ่บตั๊ว ใส่ผงชูรสห่อละ 5 บาท เอาหามาให้แม่กินในเปียงลูกหลา แพงสีแม่ก็ส่งหิวข้าวแท้ได้กินก็ได้ จังซั่นแหล้ว เอาย่าจ๋า แพงสิเอาหาพาข้าวพางายมาให้ย่า คันย่ากินอิ่มแล้วให้นอนเทิงว่าเท้าตาย เอา เอา แม่นหยัง เอา แม่นหยังย่า มันไผแซงให้ไผตายหั่น โอ้ย ผู้ใดตายอยู่ ข่อยบ่ได้เว้าได้ว่าจักเทื่อ แซงให้ย่าตายติแพง ข่อยบ่ได้แซงให้เจ้าตาย อันผู้ใดตายซั่น ได้ยินว่าตาย ตาย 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 โอ้ย ข่อยว่าเบาหวานกินตาตาเจ้า มันกินฮอดหูพุ้นติ เบาหวานก็ได้ หูบ่ดีคักซะ ข่อยว่าจังใดก่อ คันย่ากินอิ่มแล้วให้นอนเทิงว่าสบาย ให้นอนเทิงว่าสบาย หูหาเลี้ยงคักเนาะเจ้าก็ได้ โอ้ย ก็ว่าจังซั่นแน่เนาะ เอาไปตัวติดตัวเดียวแล้วสิมา อันแม่ก็บ่ฮู้จัก อันแม่ขอโทษ แม่ขอโทษ จังซั่นแหละ เฒ่าหน้าเฒ่าหลังหาแต่เลี้ยงข่อยตัวเจ้าก็ได้ ก็นึกว่าสูแซงให้แม่ตายลูกหลา เอ้ย เอาย่าจ๋า ให้กินย่า เอา แม่สิกินเด้อลูกหลา อันใดก็ได้ คันแม่กินแล้วเจ้าก็ล้างถ้วยล้างชามเด้อลูกหลา แพงเอ้ย มันบ่ยากดอก อันนั้นมันเป็นหน้าที่อยู่แล้วล่ะย่าจ๋า แม่ใหญ่เอ้ย แพงสีหาพาข้าวมาให้ผู้ข้ากินแล้ว ผู้ข้าปาดกินคำสองคำ มันคือออกฮ้อนท้องยาวๆ แท้ห่านี่ บ่แม่นข่อยสิตาย บ่แม่นข่อยสิเจ็บท้องซะติยายห่านี่ มันคือเป็นจังซี่ ลูกไผข่อยอยู่ไสห่านี่ นี่ล่ะ หวังเด้อ ผู้ใดมีน้อลูกไผ ที่ใจตามอำไมโสทางเสียดเอ้ย คงก่อนเพิ่นกล่าวสอนควรจำมา โปรดอย่าเชื่อใจทาง อย่าวางใจชนชั้น ย่อมแปรผันเอ้ย ขันในง่ายคือดัง ฉันยายคำมีสิแพ้เหลี่ยมลูกสะใภ้ จนพุงไส้ดอกเปื่อยพัง เอาตาย แพงสี แม่คือเก็บท้องแท้ลูกหลา เอาแม่นหยังอีก กินแล้วกะบ่แล้ว แต่ได้มาฮ้องโอดฮ้องโอยอยู่แท้ฮะเนี่ย แม่คือเก็บท้องแท้ลูกหลา แพงสี ย่าเอ้ย ไปกะเก็บเมิดบ้านเมิดเมืองละ เก็บท้องมันบ่ตาย ดอกนะ ปานอุทรสิแตกมา ท้องแน่นอ่างทั้งอาเจียน โอ้ย แพง บ่ตายอีหลี แพงสี เป็นจังไดบาดนี้ เช้ากะจ่มแลงกะจ่ม พร้อมทางเวียน เวียนหัวเสียดอุลาลงทง เอิ้นหาพี่หาน้องเจ้าพุ้น อย่ามาเอิ้นเอาข่อย บ่พาไปโรงพยาบาล นอนบิดเคียงอยู่ในห้อง กิ้งเกือกกายเอ้ย ตั้งหลายลาว โอ้ย แม่นแกงป่า หาอีหยังสั่งมื่นเมาหนักกว่าน้ำเหล้า บัดนอนกั้นอยู่บ่ไหวนะ พลิกข้างขวา แล้วกะพลิกโน้ข้างซ้าย โอ้ จำไว้ ปะนี้อย่าใส่ธรรมะเก่งกับลูกสะใภ้คักหลายแม่ อิหยังก็อยู่นำเขาเมิดสวนซุอย่าง ย่องย้อเอาเด้อแม่ ย่องย้อคนน่ะว่าเป็นบ่ หาอยู่หาอยากใส่ปากใส่ท้องให้ซุมื้อซุเว็น ก็ว่าเฮาบ่ดับบ่ดีอยู่นี่ แต่ว่าตายแต่พร้อมผัวเพิ่น ไผมาแล้วมันทั่วโลดเนาะ โอ้ย ง่วมง่ายแน่ แย่จริงน้อง ผิดหยังน้อ บ่บันเทา ย้านเท้าตายน้อไว้เมียน แพงเสีย อย่าบ่เอิ้นหาบุญ แพงเสีย เอิ้นหาบุญ ผู้ใดมันพาไปโรงพยาบาล โตบาปโตบุญนั่นน่ะ ปวดแฮงเด้ เจ็บแล้วก็ตายโลด ให้มาแล้วมาตัวไปโลด อยู่ไปก็บ่มีประโยชน์ปานหน้าอีหยัง มาขวางบ้านขวางเมืองอยู่เนี่ย โอ้ย ปวดแฮงเด้ แสบพุงไส้ ฮ้อนคือไฟไหม้ก้นเดือ โอ้ย ไผสิมาดอกซอยเหลือ หายกยาดอกซอยแก่ ถึงคราวแย่แม่ปวดหลาย โอ้ ลูกหลา แม่คือปวดแฮงแท้ แพงสีพาแม่ไปหาหมอในเปียงลูกคำ พาไปเมมพุ้นน่ะ ให้มาแล้วมันตัวไปโลด ย้านแต่ทนกะบ่ได้ โอ้ เขาบ่กินสามมื้อสี่มื้อก็บ่ตายนำบ้านนำเมืองเขาตัว ตายให้ข้อยได้เงินฌาปนกิจแหน่เปียง อาจสิมาใหญ่มายืนคักแท้ เวียกบ่การงานบ่สร้าง โอ้ย สิตายก่อนลูกชายกลับ นับว่าเตืองข้าวสวย ด้วยเสื้อคนนอคนหลาย ฮ้อนคิงกายปวดในท้อง ฮ้องควรข้างเอ้ย สาธุเด้อ พ่อปู่เอ้ย มาเอาไปอยู่นำกันโลดเด้อ ผู้ข้างกำแพงวัดพุ้นน่ะ บ่อยากเลี้ยงอยากเกียเอาแล้วล่ะ ปากยากเว้ายากปานนี้ แต่แนวเปียงแนวเสียเข้าบ้านเข้าซองตัวเมียเจ้า มาเอาไปอยู่นำกันโลด คิดฮอดกันหลาย ฮักกันหลายตั๊ว โอ้ย แสนเวทนา ทุกขังอย่างมหันต์โนมากลุน แพงสิเอ้ย โอ้ย เจ้าสังเกตนอหลบเลี้ยว บ่เกี่ยวดอกคมหมางนะ ทำบาปหนักบ่กลัวแก่ง บ่อบายดอกไฟ มีแต่สิพาไปเมมแล้วข่อยอะ บ่กลัวไว้ เด้อเดี๋ยวนี้ คือโพดคือโพดแท้ แล้วเพิ่นจ้างให้ตายหั่นน่ะ บ่สำบอยเนาะอ้อยนิ่ง ห้องอยากเอ้ย ผิดคำสอนสาพันอยู่ บ่ใจดอกคนปอง ตายเลย ตายมาแล้วมันตัวโลด สร้างเล่าถามเนาะผิดตองปองด้วยข้ามี เฮ้ย เฒ่าหัวหยอง เฒ่าคำหมากใหญ่เอ้ย โอ้ย คำสั่งสอนห้องกะบ่ได้ ลูกแม่เอ๋ย สร้างใจดำพอปานทานลูกคำเอ๋ย จะมาเว้าความแบบคนนี้เด้อ แพงสี ใส่หน่อยโพดเนาะ แม่นหยัง เจ้าคือโพดคือโพดแต่พาแม่ไปหาหมอในเปียงลูกหลาน มีแต่สิพาไปวัดพุ้นแหละ เผาใส่เมมโลดอะ มาแล้ว ลู กแม่เอ๋ย โอ้ ด่าดีๆ จ่มดีๆ เปียงให้ข่อยอะ เฮ้ย มาคือนั้นตายเถอะเนาะ มาใส่หน่อยโพดสิได้บุหยา ข้าจะเทใส่เหมิดขวดให้มันตายตะบวงแหลกพุ้นเนาะ โอ้ย ลูกชายแม่ ไปอยู่ยังทางป่า อยู่หัวนา จนเวลาดอกสายัณ มืดมัวบ่ทันบ้าน ทรมานปานไฟโกม สมนายสวง แสนอาลัยโนเป็นห่วง โอ้ย ย่านลูกชายนอเดือดร้อน อาวรณ์เฒ่าก่อนสิตายนะ เนรจกจนอ่อนล้า สาธุเด้อ มันใจขาดตายไวๆ แน่เด้อ ใจขาดตายไวๆ แน่เด้อ มาสร้างคักเด้อ โอ้ย น้ำตาหลั่งเนาะเป็นสาย มาตายยากตายแค้นคัก เหลือใจหลายเด้น้อง สิ้นพ่อไปแม่จวนมวน ถึงข้าวสวยเนาะ ถึงข้าว คือไฟเต้าก้อนสิ้นทาน โอ้ย ลูกคงมาบ่ทันการ ให้มารดาดอกซ้ำยาม อาลัยเท้าก่อนสิตาย หายใจเข้าแทบบ่ได้ โอ้ ตายเลย บ่ต้องมาไห้มาฮ้อง มาหันใจยาวคักแท้ โอ้ย หน้าของเตียงปานนังกอง น้ำตาไหลนองนอง ทรงเห็นนอซ้ำ ไห้มาฮ้อง คือจะมาตายคักซะ ทรกามาหลายจุกหลายเดือน โอ้ย เวทนาดอกลื่นล้น จนเสียทั้งสายหัวใจละ ตายจริงๆ ละตัวเรา ดอกแผ้วเบา ดอกใจเต้น เบิดแฮงเปลี่ยนกำลังเยี่ยม เยี่ยมจาเอ้ย คงตายแน่ ทนบ่ไหวแท้ๆ หัวใจเสียนะ แม่นบ่ไหวนั่นล่ะนา ลูกค ตายบ่บาดนี้ ตายคักตายแน่บ่ หือ เป็นจั่งใดเช้ากะจ่มแลงกะจ่ม บอกแล้วแต่วันพระบ่ได้มีหนเดียว มาเป็นลูกไส้ไพร่คนเด้อ มาเป็นลูกไพร่คนเด้อ บ่ได้มาเป็นขี้ข้าเด้อ จำไว้ฮอดมื้อกระดูกเข้าหม้อบาดนี้ ย่องย้อเอาแน่แม่ลูกไพร่เจ้าของ คำกะบ่ดีสองคำกะบ่ดี ไปวัดไปวากะไปหาเว้าปื้นเฮา โอ้ย ข้อยละส่วงละสำบายอกสำบายใจคักซะบาดนี้ กล่าวถึงหมอบุญธรรมกลับจากนามาถึงบ้านที่ว่าการย่ำค่ำ ทั้งคิดนำแม่ไทยตาขวาสายสะเมนมื่น ว่าสิออกไปนอนอยู่ไฮ่อยู่นากะบ่เป็นคือดอก พ่อใหญ่แม่ใหญ่เป็นสีล่มๆ ซะ บัดเข้ามาฮอดเฮือนฮอดซาน จั่งมิดมีสีซ้อนจั่งสีน้อ อีแม่ไปทางใด แพงสีไปทางใดน้อ สิเอิ้นใส่เบิ่งกะนะ แม่นมีผู้ใดอยู่เฮือนอยู่ซานบ่น้อ แพงสีน้องหล่า เอาผัวไปเผา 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 บ่ฮู้ แพงสีเอ้ยน้องหล่า แพงสี น้อยใจแม่ย่า ข้อหาบ่มักลูกไพร่ เอา โอ้ย มันคักใจ แม่นเสียงผู้ใดสมาอารมณ์ดีแต่แพงสีน้องหล่า แพงสี เอาถ่าอยู่ใต้ล่างเด้อ ถ่าอยู่ใต้ล่างเด้อ ผู้บ่าวบ้านใดก็ได้ ถ่าอยู่ใต้ล่างโลดเด้อ เป็นหยังจั่งว่าถ่าอยู่ใต้ลุ่มใต้ล่างจั่งซั่น เว้านำผู้นำคน คือว่าเปิดเฟือนเปิดไฟ เปิดประตู เปิดหน้าต่างแน่เปียง เสียงมา เอามาคือเสียงผัวเจ้าของ เปิดหน้าต่าง เปิดประตู เว้านำคนแน่เปียง ซะเว้าอยู่ในเด้อเดี๋ยวนี้ เอ้า ว่าจั่งใดน้อ ไอ้บุญธรรมมาแต่หึง กลับมาแต่หึง ผี คือว่าสิไปนอนไฮ่นอนนา เจ้ากลับมาแต่หึง ไอ้มาฮอดวังหั่นละน้องหล่า สมาอารมณ์ดีคักแท้ เป็นหยังมื้อเนี่ยแพงสี โอ้ย ข้อยว่าบรรยากาศดีๆ จั่งซี้ คือเป็นตาร้องเพลงใส่แท้ซั่นเด้ โอ้ บ่จะเว้าบรรยากาศดีก็เลยร้องเพลงใส่ซั่นเถาะ ว่าจั่งซั่นล่ะไอ้ทิด ไอ้ว่าสิไปนอนไฮ่นอนนาล่ะ ทีแรกน้องหล่าเบิ่งเป็นบ่ท่าบ่คือสละ เป็นลมๆ หนาวๆ อ้ายเลยว่าสิกลับเข้ามานอนในบ้านคือเก่า เป็นจั่งใดอีแม่เฮาไปไส น้องหล่า แม่ย่าเจ้าไปไส เพ็งศรี เพิ่นกินข้าวแล้วแล้วไปนอนในห้อง เปิดพัดลมทางดากตดเปดเปดอยู่ในห้องเพิ่น โอ้ เว้าจั่งเว้า เจ้าได้แกงปลาข่อสู่แม่ย่าเจ้ากินอยู่ซั่นบ่นาง กินเรียบร้อยแล้ว แม่ย่า แซ่บหลายว่าซั่น แม่ย่าเจ้าว่าจั่งใด เจ้าเว้าม่วนนำแม่ย่าบ่ โอ้ย ข้อยก็เว้าม่วนนำลาวหมดซุคำซุอย่างหั่นล่ะ อ้ายทิด คือความบอกความสอนของเจ้าของผู้เฒ่าผู้โถนั่นล่ะ อ้ายทิด โอ้ เว้าจั่งเว้า คำที่อ้ายสั่งอ้ายสอนเจ้า เจ้านำไปประพฤติปฏิบัติอยู่ซั่นเถาะนาง แม่น เฮ็ดใหม่ทำใหม่ ข้อยเว้าม่วนคือหยังนี่ ตัวเว้ากับย่าก็ได้ เจ้าบ่ได้ยินซื่อๆ ตัว โอ้ เว้าม่วนคือหยังนี่ เออ เป็นจั่งใดแม่ย่าเจ้าย้องบ่ซะติเดี๋ยวนี้ ย้องหั่นตัว ย้องย้อเฮาว่าซั่นตัว ได้กินของฟรีหั่นนะ โอ้ ย้องเจ้าว่าซั่น เออ เป็นจั่งซั่นตัวผู้เฒ่าน้องหล่า ผู้เฒ่าตายย้อนคำหวานตัวเพิ่นว่า เฮ็ดเอาปฏิบัติเอาซะตัว เจ้าเว้าจั่งเว้า แม่ย่าเจ้าไปไสก็เดี๋ยวนี้ นอนแล้ว เข้าไปนอนเล่นอยู่ในห้องพุ้น กินข้าวแล้วแล้วนั่นน่ะ อ้ายทิด โอ้ กินข้าวแล้วแล้วเข้าไปนอนแล้ว นอนแล้ว เอ้า เจ้ากินข้าวไปบัดนี้เพ็งศรี บ่แล้ว ก็ถ้ากินกับผัวนี่แหละเนาะ คือสิแซ่บซั่นดอก จั่งสิมาดีคักแท้ ถ้ากินพร้อมอ้ายซั่นติเดี๋ยวนี้ ว่าจั่งซั่นล่ะ กินข้าวฮ่วมพาตัวเนาะ ได้หยังกินแลง แม่เจ้าได้หยังสู่อ้ายกิน อ้าว ก็ต้มปลาข่อนำแม่ย่านี่เด้ เคิ่งหัว ข้อยก็ปาดไว้ให้กินกับเจ้าสองคน ทั้งหางก้างหลายๆ มันคาคอย่ามันตายลูก เอ้า โอ้ เว้าจั่งเว้า ฮักอ้ายหลายก็ฮักย่าซั่นติเดี๋ยวนี้ ก็ฮักหลายตัวเนาะ ข้อยนอนนำเจ้า บ่ได้นอนนำย่าเนาะ สมาดีคักแท้ เมียข่อย พ่อใหญ่แม่ใหญ่บัดนี้ เอา เป็นจั่งใดเพ็งศรี อ้ายว่าสิมีธุระเว้ากับแม่ย่าเจ้า อ้ายสิเข้าไปหาแม่ย่าเจ้าจักคราว ไปโลด อยู่ในเฮือนในซาน อยู่ในห้องลาวพุ้นล่ะ อ้าว เว้าจั่งเว้า แม่ข่อยนอนแล้ว เป็นพ่อใหญ่แม่ใหญ่เปิดประตูเข้าไปในเฮือน นอนอีหลีตัว แม่ข่อยสิเอิ้นใส่เบิ่งกะนะ บ่หนาวบ่ผู้เฒ่า เปิดฮอดพัดลมท่อเจ้าของบัดเนี่ย แม่ แม่ เอา สมาทาใหญ่แต่ผู้เฒ่าอีหยัง คันเฮาเว้านำเป็นตาลูกไพร่ด่าอยู่แน่เนาะ ยายเนาะ หูหนวกปานนี้เนาะ แม่ เอา เป็นจั่งใด สั่งบ่ปากบ่เว้า สมานอนท่าใหญ่แท้ เอา ข้ามเบิ่งคิงคือสิเย็นๆ จั่งซี้ หือตีนบ่ถืกผ้าห่มบ่ คือเป็นคิงเย็นๆ จั่งซี้ เอา เหลียวเบิ่งสิ้นคือเป็นสีเปียกๆ บ่แม่นเหี่ยวใส่สิ้นเจ้าของติอีแม่บัดเนี่ย อ้าว ค่ำไปค่ำมาแม่ข่อยบ่หายใจเลย แม่ใหญ่ บ่แม่นแม่ข่อยตายแล้วติ บ่แม่นหนาวตายติบัดนี้ แม่ สมาเหลือโตนแม่ข่อยแท้ เพ็งศรีน้องหล่า เพ็งศรีเอ้ยน้องหล่า เพ็งศรี แม่นหยังอีก จะเอิ้นแล้วก็บ่แล้วแท้ เดี๋ยวนี้มาเอิ้นคักเอิ้นแน่ แต่อยู่ใกล้กัน เจ้าเข้ามาเบิ่งแหน่เปียง เข้ามาเบิ่งแม่ย่าเจ้าแหน่เปียงน้องหล่า เข้ามาเบิ่งแม่ย่าเจ้าแหน่เพ็งศรีเดี๋ยวนี้ เข้าไปเบิ่งเฮ็ดหยัง เห็นกันอยู่ซุมื้อซุเว็นน่ะตัว เอ้า เห็นกันจั่งใด แม่ย่าเจ้าบ่หายใจ แม่ย่าเจ้าตายเสียเดี๋ยวนี้เพ็งศรี ตายจั่งใด กินข้าวหัวกะแล้ว ว่าหนึ่งอะ เอ้า มันสิตายไวตาย ข้ามเบิ่งคิงแม่ย่าเจ้าดูน้องหล่า ข้ามเบิ่งคิงเอิ้นแม่ย่าเจ้าเบิ่งดูน้องหล่า ย่า ย่าจ๋า ย่า เอ้า บ่แม่นตายอีหลีแต่ติดย่า ตายคักๆ แล้วอ้ายว่าน้องหล่า ไอ้ติดแม่เจ้าตาย ไอ้ติด ตายอีหลีเหรอเพ็งศรี ย่า โอ้ ตายแล้ว บาดนี้มาตายไวตายว่าคักติ มันจะบ่ตายไวกว่านี้เด้ เอาว่าจั่งใดก็ว่าหั่น เอ้า แม่นหยังเดี๋ยวนี้ แม่นหยังไวๆ ก็ว่าหั่น ข่อยว่าลาวคือตายไวตายว่าแท้ จะนี่มาตายไวตายว่า ตายเฮ็ดจั่งใดเอ้ยนี่ พี่น้องเอ้ย มาเบิ่งเอาเด้อ ตายแล้วเด้อ ย่าข่อยตายคักตายแน่นี่ พี่น้อง มาเบิ่งเด้อ มาซอยกันเด้อ เพ็งศรีน้องหล่า แม่นหยังไอ้ แม่ย่าเฮาก็ตายแล้ว แม่เฮาก็ตายแล้ว เอาจั่งซี้ซะเปียงอ้ายว่า เฮ็ดจั่งใด ให้เจ้าไปเล่าพี่เล่าน้องซะเปียง อ้าว ไปบอกพี่บอกน้องซะเปียง เดี๋ยว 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 เอาไปหยัง สิไปเล่ามาหยัง พี่น้องมันเปียงน้ำส้มน้ำโค้ก เอ้า ก็เจ้าสิไปเล่า ก็บอกพี่บอกน้อง บอกพยาบาลประกาศหอกระจายข่าวว่าเสียตัวว่าแม่ใหญ่คำมีตายแล้ว ก็ว่าจั่งซี้ซั่นตัว อ้าว จักสิเว้าไปทั่วทีปทั่วแดนปานนั้นแล้วเนี่ย เอ้า สิไปเอิ้นมาหยัง ตายแล้วก็แล้ว เอ้า ตัวเฮ็ดปลาแดกคนก็บ่ได้ ตัวผู้ตายก็ได้ บ่บอก เอิ้นมากินเจ้าของจะเป็น บ่บอกจั่งใด เจ้าก็บอกแม่ป้าพ่อลุงไปเล่าพี่เล่าน้อง เล่าน้าเล่าอาแหน่เปียง เศร้า มีแต่แนวเปียงแนวเสียแล้วเบิ่ง เป็นจั่งใด อันโลงก็บ่ต้องเฮ็ดให้ลาว ฝาเฮือนบ่ต้องแกะไปตีโลง เอา บ่เจ้าว่าใบใส่โลง มันเปียง มันเปียง ห่อ สิเฮ็ดจั่งใดไป ห่อใส่สาดไปถิ่มโลด เห็นบ่แล้วมันตัวโลด เอา เจ้าบ่เหลือตนแม่ย่าเจ้า สมบัติเจ้าสร้างเว้าทั่วทีปทั่วแดนแท้ แล้วเบิ่งพระก็บ่ต้องมนต์มาหลาย มนต์องค์เดียวก็พอ เอา จั่งใดก็ว่า อ้ายว่าสิมนต์เบิดอำเภอพุ้นเด้น้องหล่า พระ เอ้ย แล้วมนต์มาตายคักหยังแน่แท้ เอา มนต์มาหลายก็ว่านะโมโตเดียวกันคือเก่า มันเปียงมันเสีย เจ้าสิมนต์มาหยัง ก็บอกเจ้าเว้าให้มนต์องค์เดียว ซุมื้อสวดมนต์ก็ค่าแรงขั้นต่ำเด้อ มื้อละ 300 พุ้นเด้อ ได้น้อยก็ได้ ก็เว้าพื้นซ้ำจ้อยที่เดียวนี้ เอาปาด ปานนั้นเดียวเนี่ย หลวงพ่อก็เป็นปานนั้นติน้องหล่า แล้วเบิ่งสิ้นไหมก็ถอดออก อย่าไปใส่ให้ลาว ใส่ผ้าฮีมอนให้ลาวพุ้นน่ะ สิ้นไหม แม่ย่าเจ้าเป็นผู้ตำไว้ สิบ่ใส่ให้แม่ย่า เสียดาย ใส่ไปกะเผาไฟถิ่มซื่อๆ ตัวข่อยเนี่ยขายไปเล่นไฮโลนำเพิ่นนี่ สิบ่ โอ้ ขายอยู่เด้อ บ่เจ้าเว้าบ่ให้ใส่สิ้นไหมให้ บ่ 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 สาดเก่า สาดเก่าๆ สติห้อย แม่ สาดเก่าๆ เฮาไปถิ่มโลดแล้วก็แล้วตัว เจ้าบ่เหลือตนแม่ย่าเจ้าตินาง เหลือตนเฮ็ดหยัง บ่แม่นแม่ข่อยแม่ อ้าว อยู่นำกันแต่ว่าหลายปีปานนี้ เจ้าก็บ่คิดเห็นบุญเห็นคุณของแม่ย่าเจ้าอยู่ติเพ็งศรี เศร้า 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 เอาจั่งซั่นล่ะเด้อน้องหล่า อ้ายสิทำการฌาปนกิจศพของอีแม่เด้อน้องหล่า เมื่อนายบุญธรรมผู้ลูกชายได้สติอารมณ์พอบรรเทาความโศกเศร้าโศกาอาดูรแล้ว ก ก็ทำการฌาปนกิจศพของแม่ตนก็มีในกาละครั้งนั้น อ้ายจิต เป็นหยัง อ้ายจิต เป็นหยัง เจ้ามีแนวลืมบ่เดี๋ยวนี้ ลืมหยัง เอ้า ข้อยบอกว่าถอดสิ้นถอดผ้าออกซะคืน เปลี่ยนแนวใหม่ใส่ สิเปลี่ยนจั่งใด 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 เอาแนวใหม่ไปใส่ให้ลาว ใส่สิ้นเก๊กก็ได้ตัวเดี๋ยวนี้ เอ้า บ่จั่งเว้าสิ อ้ายใส่สิ้นเก๊กให้อีแม่ซะบ่เดี๋ยวนี้ เออ ไปจัดแจงแบ่งใบอีหยังเดี๋ยวนี้แหม เอ้า ปาดโธ่ ปานนั้นติแพงศรีเดี๋ยวนี้ เอาจั่งซี้ซะอ้ายว่า เอาจั่งใด อ้ายสงสัยซะเด้เดี๋ยวนี้ สิมาสงสัยอีหยัง สิมาสงสัยอีหยัง เอ้า ก็สงสัยซะตัวแพงศรี ตายแล้วก็แล้วตัวเดี๋ยวนี้ สงสัยซะแล้ว สงสัยเจ้า สงสัยคัก สงสัยแน่ซะแล้วแพงศรี สิมาสงสัยข้อยเฮ็ดหยัง มาอยู่นำกันมาพอแฮงแล้วสิมาสงสัยเมียเจ้าของจั่งใด เจ้าเป็นบ้าเว้าจั่งติ เอาเป็นบ้าเว้าจั่งใด อ้ายสงสัย คันว่าอีแม่ไหลตาย อ้ายเบิ่งประตู เบิ่งหน้าต่าง เบิ่งฝาเฮือนฝาซานก็บ่มีฮอยงัดฮอยแงะแพงศรี เหลียวเบิ่งหม่องใดก็บ่มีฮอยงัดฮอยแงะเด้อ อ้ายสงสัยผู้เดียวเด้อ ผู้อยู่นำแม่ย่า ผู้อยู่นำกับอีแม่ เบิดมื้อเบิดเว็น คันสงสัยแล้วใส่ข้อยเฮ็ดจั่งใด มันจั่งสิถูกใจหมู่เจ้า ใส่ข้อยเฮ็ดจั่งใด อ้ายว่าสิเจ้ากินน้ำสาบทสาบาน เจ้าสิว่าจั่งใดแพงศรี ข้อยบ่ย้านเด้ล่ะ เจ้ากล้ากินบ่น้ำสาบทสาบานนั่นน่ะ เป็นหยังข้อยสิบ่กล้า โอ้ เว้าจั่งเว้าบริสุทธิ์ใจ ปากน้ำสาบานข้อยก็เฮ็ดได้ตัว กล้าแสดงความบริสุทธิ์ใจว่าบ่ได้ฆ่าย่า อยู่แล้วล่ะข้อยกล้า เอายกแก้วน้ำขึ้น กษัตริย์ยกแก้วน้ำขึ้น เอาว่าจั่งใดบาดเนี่ย สาธุเด้อ สาธุเด้อ คันนางแพงศรี เอาสิเอาฮอดชื่อพุ้น เอาฮอดชื่อฮอดเสียงพุ้นแล้วเนาะ บ่ว่าบ่ได้ติ บ่ว่าก็บ่ได้แล้ว เอาว่าใหม่ซะน่ะ สาธุเด้อ สาธุเด้อ คันนางแพงศรี คันแพงศรี ได้ฆ่าย่า ได้ย่า เอาคำว่าฆ่าไปใส่จั่งว่าจั่งซั่น บ่เบิ่งติพี่น้องเต็มบ้านเต็มเมือง จั่งสิมาเว้าคำว่าฆ่าจั่งใด มันบ่ม่วนบ่งาม อยู่ในอกในใจนี่ โอ้ คำว่าฆ่าบ่ม่วนบ่งาม เว้าออกมาย้านพี่น้องว่าบ่มักซั่นบ่ แม่น มันบ่ม่วนบ่งาม ว่าคำ ยังว่าเปิดอกเปิดใจเว้ากันน้องหล่า พี่น้องเพิ่นบ่ถือตัว พ่อใหญ่แม่ใหญ่นั่งอยู่นี่เพิ่นบ่ถือจักคนตัว เอาซะนะ ฆ่ากะฆ่าซะนะ คันแพงศรีได้ฆ่าย่า ขอให้ตาย เอา ยังสิมาบอกเมียเจ้าของตายอยู่ฮะเนี่ย เอา จะมาผู้สาวบ้านนี่ซั่นบ่ เอา สิมาผู้สาวบ้านนี่จะได้ก็มักแพงศรีผู้เดียวซะตัว ยังว่าเปิดอกเปิดใจ สิมาบอกให้เมียเจ้าของตายให้เป็นไป ผมบอกจะเว้าคำว่าตายนั่นบ่มัก บ่มัก มันบ่ม่วน เอาใหม่ บ่อยากได้คำว่าตาย บ่ เอาฟ้าผ่าก็ซั่นน่ะ โอ้ย ฟ้าผ่าก็สิตายคือเก่าหั่นตัวเดี๋ยวนี้ ฟ้าวกินเข้าไปน้ำนั่นน่ะ เอาไปตัวตีบตัวแดน เสี่ยวสิเอาจักมื้อ เอา อ้ายว่าสิจักเจ็ดมื้อซะเด้แพงศรีเดี๋ยวนี้ เจ็ดมื้อมันคือไวคือว่าแท้ จัก 7 ปี 7 เดือนบ่ได้ติ อยู่นำกันไปโดนๆ แน่เปียงเดี๋ยวนี้ โอ้ เว้าจั่งเว้า คันเจ็ดมื้อนี่มันไวโพดบ่ติน้องหล่า มันไวโพด เอาใหม่ว่าใหม่กันนะ อ้ายสิหยับให้ก็ซั่นเด้อ หยับเบิ่งใหม่กันนะ เอา 5 นาทีก็ซั่น โอ้ย เนาะผัวเอ้ย ผัวเอ้ย เฒ่าหัวล้านเฒ่าตาสวดเอ้ย มีฟ้าวกินเข้าไป มาเว้าคักเว้าแน่ เอาเจ็ดมื้อก็เจ็ดมื้อซั่นน่ะ เอาจั่งซั่นแล้วน้องหล่า อ้ายสิทำการฌาปนกิจศพอีแม่เฮาเด้อน้องหล่าแพงศรีเด้อ เมื่อนายบุญธรรมผู้ลูกชายได้สติอารมณ์พอบรรเทาความโศกเศร้าโศกาอาดูรแล้ว ก็ทำการฌาปนกิจศพของแม่ตนก็มีในกาละครั้งนั้น คุณโยมเอ๋ย อนิจจังสังขารนี่บ่มีแนวสิตั้งเที่ยง คอยเมื่อหยังโค่นล้มเพมางมนสลาย เจ็ดทิวาล่วงย้าย ลูกไพร่ชั่วแสนปีดา พ่อย่าตายไว้ส้นสิ้นเสียหนามและกลาง นั่งหรือนอนนั่งยิ้มรวยอารมณ์สดชื่น มวลมนุษย์บ่อาจดืนผิดเวรกรรมไปบ่ได้ มาฟังไผสิรับกรรมคุณโยมเอ๋ย มาคือเป็นจั่งซี้เนาะ บาดนี้พอแต่เมี้ยนย่าแล้วแล้ว เป็นหนาวหนาวฮ้อนฮ้อน เป็นมืดมืดครึ้มครึ้ม แต่หานี่แม่ใหญ่เอ้ย มาสิยังนำเขาบ่ล่ะ ผัวก็บ่อยู่ ย่าเอ้ย อย่ามาเอาข่อยไปอยู่นำเด้อนี่ มันสิบ่ตายอีหลี จะติเบิ่งกันเด้อพี่น้องเอ้ย นี่ บัดนี้ละวันนี้ เมฆมืดฟ้าละ บรรยากาศบ่สดใสละ ผัวออกไปทำงาน ปล่อยให้แพงว่าเนาบานละ เทพบันดาลให้มัวกุม มรสุมเนาะควรใหญ่ พัดสาขาดอกบัวใหม่ ใบร่วงว่าหล่นปิวละ แพงสีนังแต่งคิ้ว แยงแหวนตั้งหวีผมละ ลมพัดหุ้มมาแห้งญาติพี่ล้วนเนาะผมพื้น มาคือลมแฮงแท้นี่แม่บาด ลูกสิบ่ตายอีหลีแท้นี่ มาเบิ่งกันเด้อพี่น้องเอ้ย มรสุมเนาะควรยาย พัดสาขาดอกบัวใหม่ ใบร่วงว่าหล่นปลิวละ แพงสีนางแตงคิ้ว แยงแหวนกันหวีผมละ ลมพัดอุ้มมา ลมพัดอุ้มมายังญาติพี่ล้วนละพรมพื้น อันสุนีคันสายฟ้า พาลูกค้า พาลูกค้าไกลเขตควง สถานสวงคันตื่นฟ้า ทำให้ข้านี่หวั่นไหวละ ในตอนนี้ลมฝนสาดดอกต้นไม้ละ ต้นตูมใหญ่อยู่หัวเฮือน ดินสะเทือนปานเฮือนสูน สนั่นลงหลังคาบ้าน อย่าล้มทับหากูเด้อ อย่าล้มทับกูเด้อ ต้นตูมเอ้ย นิ่งบ่นานคันสาแล้ว ปานจอนฟ้า ปานจอนฟ้อนถือค้อนน้ำ เป็นด้วยผลของเวรกรรม จนติ่งเคียงดอกบัว ได้เลือดไหลวงเป็นกระดาษละ แขนและขาวานั้น คือเสาหยวงสะหยวเตียงละ เพียงสีเบียงเบียนเคียงขยันกายบ่มีได้ มาเบิ่งข่อยแม่ มานั่งมิดนั่งมีคักแท้นี่ แม่นางลูกเถอะแม่ เพียงสีนางคันนี้หายละ ไม่เสียมแดงคันพุงใส ปากหัวใจดิ้นดัน แสนทนทุกข์ทรมาน ปานพันดวงดาบกา มาตำต้องว่าทั้งกายละ ฉันคงทนดอกบ่ได้ เลือดไหลหลั่งอนิจจัง เฮือนพี่บังคันลงทับ ให้รับกรรมที่ทำไว้ เพียงสีนางคันนี้ บ่มีไผเอ่ย บ่มีไผสิมาซอย อันสู่จนคันหลังย้อย นอนสะอื้นอยู่ผู้เดียว ผัวก็บ่อยู่แม่ใหญ่เอ้ย ผัวก็บ่เห็นนะนี่ เอา ขี่ไปกับแพงเสริมสวยเด้อล่ะ ผัวเอ้ย มาเบิ่งเมียเด้อ ไอ้บุญธรรมเอ้ย ผัวนางเอ้ย ผัวนางเอ้ย คงบ่ฮู้ต้นตูมใหญ่มาสง่าละ ยิ่งบ่นั้นก็คงตาย มาจูกกำนอนน้ำจิ้ม คงบ่มีว่าทางแก้ ตายจริงๆ ดอกแนวแน่ ทนบ่ไหวคันแท้ แต่กรรมอ้ายว่าแล่นตาม เจ็บหลายเด้อ ปวดระบมตลอดตัว บ่ติ่งได้ตั้งแต่หัว อาลัยผัวดอกอย่างยิ่ง เมียอ้ายเอิ้นสั่งตาย ดิ้นดันดานออกบ่ได้ คงตายแน่บ่มีเหลือ ขอฝากลมหน่อเชยพัด เข้าไปคันหาอ้าย เมียละตายบ่ได้เว้า เจ็บปวดเอ๋ย หัวใจแผ้ว คงบ่ไหวกันแท้แท้ดอกเมียอ้าย เอิ้นสั่งตายนั่นดอกนา กะโยมนะเอิ้ง โอ้ โอ้ โอ้ย หลังจากนั้นคณะศรัทธาญาติโยม หลังจากได้ 7 มื้อ 7 วัน นางเพ็งศรีที่ได้ฆ่าย่าได้สาบทสาบานว่า คันเจ้าของได้ฆ่าย่าได้เฮ็ดกรรมกับย่าไว้นั้น ขอให้กรรมใหญ่ได้แล่นถึงแล่นทันนางเพ็งศรี กรรมที่นางเพ็งศรีได้เฮ็ดกับย่าก็ได้แล่นฮอดแล่นถึง ผลกรรมที่นางได้รับนั่นก็คือต้นตูมใหญ่อยู่หัวเฮือนได้หักทับนางเพ็งศรีลง ถึงแก่ความตาย อาตมาภาพทั้งสามรูปสามองค์ได้ซอยกันชี้แจงแสดงพระสัทธรรมเทศนา ในเรื่องบุญนำกรรมแต่ง ก็ถึงเขตนิฏฐิตา เอวังก็มีด้วยประการฉะนี้ สาธุ เอาจบลงไปในเรื่องบุญนำกรรมแต่งเนาะ พ่อญาติแม่โยมเนาะ